สวัสดีครับคุณผู้ชมครับขอต้อนรับเข้าสู่วันอาทิตย์พอดีวันนี้นะครับวันนี้เรายังอยู่กันที่งานวิ่งอหิงสารันนะครับหรือภาษาไทยคืออหิงสานะครับ วันนี้อาจารย์ก็มาร่วมวิ่งนะครับกับงานนี้นะครับคุณผู้ชมครับร่วมวิ่งนะครับกับงานนี้นะครับคุณผู้ชมครับร่วมรณรงค์ต่อต้านความรุนแรงนะครับลดความรุนแรงนะครับคุณผู้ชมครับ ครับเดี๋ยวเรากำลังรอปล่อยตัวนะครับคุณผู้ชมครับโดยการวิ่งของเราในวันนี้จะมีระยะ3 กิโล 6 กิโลแล้วก็5 กิโลเมตรนะครับจะวิ่งวนอยู่ในสวนจตุจักรแห่งนี้นะครับโอ้ยตัวละคนเมื่อนะผู้ชมครับเลือดติ่งหนองยังขึ้นเลยอ่าครับเลือดติ่งหนองวะเรียกแผลแล้วผู้ปองครับแต่ก็น่ารักดีครับ เราก็เจอกับนักวิ่งส่วนลุมพินีเช่นเดิมนะครับผมจำได้ครับเสื้อทีมมาประจำเลยเสื้อสีส้มครับก็เดี๋ยววันนี้อาจารย์จะร่วมวิ่งระยะทาง9 กิโลเมตรนะครับเรากำลังจะปล่อยตัวกันแล้วครับคุณผู้ชมครับ สวัสดีครับทุกคนครับ ขอเชิญมานั่งสเตจหน่อยนะครับเชิญมาหน้าสเตจครับก็วันนี้เป็นไลฟ์ที่สองของอาจารย์แล้วนะครับคุณผู้ชมครับหลังจากการประกวดงานนะครับในแปลงนะครับอันนี้อาจารย์อยู่ที่สวนจตุจักรนะครับมาร่วมวิ่งงานอหิงสารันนะครับเดี๋ยวเรามาฟังความหมายกันนะครับว่าอะไรนะอะไรคืออหิงสารครับ Hello Jasmine สวัสดีค่ะนมัสเต้ The most happening day of 2023 is here Second April The day of much awaited Ahimsa Run, organized by Jito Ladies Wing. The aim of Ahimsa Run is to bring awareness to the world to the need of non-violence and to stop all kinds of violence around us. And what could be a better day to organize this than a day just before the Mahavir Jan Kalyana, the birth to commemorate the birthday of the last Tirthankars of Jains, Lord Mahavir, who always preached Ahimsa Paramo Dharma. That means Ahimsa is the ultimate religion. Well, this event is historic already because this event is happening in 23 countries and in 90 cities at the same time. Getting recorded in the Guinness World Book of Records for the maximum number of pledges in 1 week. Can you guess how many? 70,728 pledges in 1 week for non-violence. It has received blessings from the Honorable Prime Minister of India, Sri Narendra Modi, and from the office of UK Prime Minister, Mr. Rishi Sunak. And of course, to add feather in our cap, we have amongst us His Excellency Chachad Sitipan, Governor of Bangkok, who has always mesmerized everybody with his charismatic presence. So your commitment to promoting social harmony and to unity is truly commendable, and we are honored to have you as the guest of honor at the Ahimsa Run. Your presence here is truly inspiring and motivating for the participants to work towards peaceful coexistence and to give out the message Vasudhaiva Kutumbakam. That means world is one place where we all live together and we are a family. To felicitate, sir,
I now request the Vice President of Jito Wing, Shri Vikas Ji Lodha, and Vice President of Jito Ladies Wing, Mrs. Manju Ramesh Mehta, along with Neha Kothari, to come up on the stage. Sir, may I please request you to come up on the stage. Thank you everyone for coming for the good cause today. We run for peace and take care of yourself and everyone around you. It's quite hot today, so be careful of heat stroke, drink water bottle and just be fun. Thank you. Peace, peace. Thank you so much for those words, sir. I quickly request all the Ladies Wing committee members to join us on the stage for a picture with sir. ครับสำหรับงานวิ่งวันนี้นะครับอหิงสารันนะครับหรือภาษาไทยคืออหิงสานะครับคือการที่เราไม่เบียดเบียนกันนะครับไม่ใช้ความรุนแรงนะครับเพราะฉะนั้นเป็นอีกหนึ่งงานวิ่งดีๆที่ทำให้เราช่วยตระหนักถึงการที่เราจะลดการเบียดเบียนกันแล้วก็งดใช้ความรุนแรงซึ่งกันและกันนะครับคุณผู้ชมครับเดี๋ยวเรามาร่วมวิ่งด้วยกันนะครับโดยงานวิ่งนี้มีการจัดในหลากหลายประเทศทั่วโลกนะครับคุณผู้ชมครับBinita Bhabi, Sheetal Bhabi, I request your presence quickly on the stage, please. We are losing time. Come on, quick. This is an event that has been conceptualized, organized, and executed by Jito Thailand Ladies Wing exclusively.One more picture because the men are equally important. There cannot be any yin without the yang. All the Jito committee members, please come up on the stage. Are all the members present here available? ครับสำหรับเสียงดนตรีพิเศษพิเศษวันนี้มาจากพี่คนนี้นั่นเองครับช่วยเล่นโชว์หน่อยได้ไหมครับThank you. Chief Medical Officer of BNH Hospital to join us on stage. And I would request our Chief Secretary, Shri Padam Ji, and Mrs. Vinita Shah, along with Sheetal Ji Jain, to join us on the stage. Both of you join in.
right, no worries. Let's go running. Vishalji, let's begin. Let's begin 9-kilometer run. All the 9-kilometer runners are requested to come at the joining point. All 9-kilometer runners are requested to come at the starting point. Governor is about to start the run. ตอนนี้เรามาอยู่กันที่หน้าเส้นปล่อยตัวนะครับเราเห็นเพื่อ50เหรอAll 9-kilometer runners, the race is about to start. All 9-kilometer runners, please take your position. All 9-kilometer runners, please take your positions.เป็นงานอบอุ่นอบอุ่นนะครับคุณผู้ชมครับ เราจะวิ่งกันภายในสวนจตุจักรนะครับ All 9-kilometer runners, please take your positions.โดยปกติแล้วการเส้นทางวิ่งภายในสวนจตุจักรครับจะมีระยะทางประมาณรอบละ3กิโลเมตรพอดีนะครับเพราะฉะนั้นเราน่าจะวิ่งประมาณ3รอบครับก็ระยะทางรวมประมาณ9กิโลเมตรนะครับขณะนี้อาจารย์เดี๋ยวจะไปช่วยในการปล่อยตัวนักวิ่งก่อนนะครับคุณผู้ชมครับอาจารย์ถือแต้อยู่ไกลๆนะครับคุณผู้ชมครับแต่เดี๋ยวผมถ่ายบรรยากาศหน้าเส้นให้ดูก่อนนะครับครับขณะนี้ปล่อยตัวเป็นที่เรียบร้อยแล้วนะครับแล้วอาจารย์น่าจะมาร่วมวิ่งกับเรากันนะครับไปด้วยกันนะครับวันนี้ทีมเพเซอร์นะครับนักวิ่งลูกโป่งมาจากลมเย็นนะครับทีมลมเย็นช่วยมาวิ่งคุมเพสให้เพื่อนๆนักวิ่งทุกคนนะครับก็เพจตอนนี้ร้องวิ่งร้องเพลงครับต้องระวังตรงนี้ฮิสโตรกนะอืมครับช่วงนี้อากาศร้อนครับเมื่อวานก็มีเสียชีวิตคนเนี่ยอ๋อใช่ครับที่สวนรถไฟนะเสียใจด้วยนะครับเล็กหรือ yeah about 3 I think 3 or 4 p.m. very hot be careful you need drink water yeah you have toขณะนี้เราเริ่มวิ่งกันแล้วนะครับอยู่ภายในสวนจตุจักรนะครับวันนี้เราก็จะค่อยๆวิ่งกันไปนะครับวันนี้เราก็มาเปลี่ยนบรรยากาศชมเส้นทางวิ่งภายในสวนจตุจักรกันบ้างนะครับจริงๆผมว่ามันเหมาะอยู่นะครับเพราะว่าคำว่าอหิงสาก็มาจากภาษาสันสกฤตนะครับคำว่าจตุจักรก็มาจากภาษาสันสกฤตเช่นเดียวกันจตุจักรแปลว่าสี่รอบนะครับครับเอาจริงนะครับอีกสามคนเอาจริงเห็นนนท์ขึ้นมาเลยเอาไปพี่พี่นนท์เป็นเพเซอร์ครับโอ้โหปวดเมื่อยเลยครับเมื่อยนะเมื่อยตัวเมื่อยหลังโอ้โหเล่นเล่นเห็นใจมากกว่าเลยใช่ครับแต่ขาปกติถูกไหมครับอาจารย์ขาเราปกติขาสบายโอเคสบายวิ่งน้องเนี่ยครับแต่กวาดเยอะครับนี่งานวิ่งเหงาครับเหงาหมายถึงว่ายีสต์ยืดคอนไวเลนส์ครับไม่ใช่ความรุนแรงครับแต่เช้านี้อาจารย์ไปที่ไหนมาก่อนแล้วนะครับเช้านี้อาจารย์ไปที่ไหนมาก่อนแล้วนะครับเมื่อกี้ไปดูไฟที่สวนมอญชีนะที่เราวิ่งจากสวนลุมไปสวนจตุจักรผลนี่ไงครับแล้วเราพบว่าไฟทางเท้าอ่ะผลที่ทินสว่างครับมาถึงนุสาวรีย์สว่างโหดีมากเลยครับแต่เลยนุสาวรีย์ไปถึงจตุจักรยังมืดหมดเลยครับต้องเตือนกว่ามั้งเราก็สั่งการว่าให้แก้ครับโอ้ก็ช้าเลยเกินครับเดี๋ยวนี้มาตรวจอีกทีนึงโอเคแก้ไปประมาณครึ่งทางแล้วโอเคครับแต่ถ้าสวรีมาถึงสายรียังไม่ดีครับ
แต่ไฟอารีมันถึงจะจัดเรือสว่างหมดละดีครับก็เลยว่าเป็นหาเรื่องสายไฟที่มันช็อตให้แก่ฟ้าแล้วขอหลวงมาช่วยดูครับดีเพราะเราไม่ได้ลงทุนอะไรเพิ่มเลยนะครับแค่แก้สิ่งที่มีอยู่แล้วครับก็สว่างเลยก็เป็นการตามงานเนาะเป็นการตรวจงานอีกครั้งนึงจะก็เห็นว่าเราไปวิ่งได้งานเลยใช่ครับถ้าเราไม่ได้วิ่งเราก็ไม่เห็นว่ามันมีใช่แล้วเราก็ไม่ได้ไปเร่งรัดครับครับถ้ามันสว่างโอ้โหรู้สึกดีมากนะครับแต่ก็มีหลายจุดที่ต้องปรับปรุงครับผมไม่ได้วิ่งจะรู้จักงานเลยครับมีความทรงจำอะไรเกี่ยวกับสวนจตุจักรมั้ยครับอาจารย์ก็มีปลูกต้นไม้หลายต้นเลยแล้วตอนนี้โครงการปลูกต้นไม้ของกทม.เป็นไงบ้างครับดีนะผมต้องเพิ่มต้นไม้ต้นนิดหน่อยโอเคเป็นปลูกแบบทองอุไรก็เป็นต้นไม้ขนาดกลางครับต้องเพิ่มต้นไม้อีกต้นมีแค่สามแปดกระต้นต้นไม้ยืนต้นอย่างน้อยก็เที่ยวประมาณการไว้หน่อยครับต้องเพิ่มต้นไม้ยืนต้นเราบอกทองอุไรก็เลยปลูกทองอุไรให้ใจครับก็ได้ความสวยงามครับอาจารย์โตเร็วด้วยแล้วก็ความสวยดีแต่จริงงานวิ่งวันนี้เราก็เหมาะกับการวิ่งช้าๆนะครับอาจารย์เพราะว่าช่วงนี้อากาศร้อนเนาะใช่เขาบังคับพวกเราฮีทสโตรกครับวันนี้ไม่มีนักร้องเลยมีครับรอเดบิวต์อยู่ครับอาจารย์แม่กายจะลองว่าลาเพราะโลกทั้งใบบนบ่าหัวใจฉันยังกับขาชีวิตต้องดีกว่านี้ต้องเสียสละสิ่งใดฉันยอมตั้งใจเต็มที่แค่เพียงรอยยิ้มของเธอคนดีตราบใดที่สัญญาณที่ยังมีฉันยังมีแรงอาจมีเงินทองถึงเท่าไรพาเดียวเดียวก็หายเพื่อคนที่รักเพื่อทุกที่หวังฉันจึงยังไว้เพื่อหัวใจเตือนไว้ว่าฉันยังคงต้องไปต่อไปสัญญาณบอกให้ฉันไปเพียงใจบอกฉันทุกครั้งทำเพื่อคนข้างหลังทำเพื่อคนข้างหลังโอ้คนนี้วิ่งเก่งเลยครับโอ้ยเด็กน้อยแล้วเดี๋ยววิ่งเสร็จอย่างนี้อาจารย์จะไปทำอะไรต่อครับเนี่ยเป็นตรวจงานหน่อยครับลองพิจารณาไปครับเรียนที่มีงานวิ่งงานไงครับเดี๋ยวนี้เรามีงานวิ่งแล้วอธิบายหน่อยไว้หวังครับเย็นนี้จะเป็นงานวิ่งฉลองประเพณีสงกรานต์ของเราครับวิ่งเปียกหรือไงใช่ครับน่าจะเปียกนะครับโอ้จริงๆเดินทางมาก็เปียกแล้วแหละเหงื่อออกกี่โมงนะกี่โมงครึ่งครับเริ่มวิ่งประมาณ5 โมงครับอาจารย์ที่ไหนนะที่สวนรถไฟครับจะลงแค่5 กิโลใช่ไหมครับผมก็เป็นระยะกำลังสนุกนะครับน่าจะมีการวิ่งไปเต้นไปร้องเพลงไปเล่นน้ำกันต้องปืนมาได้ป่ะก็จะดีนะครับเอาปืนฉีดน้ำนะต้องพูดเต็มๆหน่อยครับต้องไม่แรงดันสูงเลยนะไม่ได้ดิต้องไม่ให้แรงดันสูงครับต้องไม่แรงดันสูงครับฉีดกันแบบน่ารักน่ารักนะครับแรงดันนิ้วแรงดันนิ้วนะครับจะได้เข้ากับความเป็นไอหิงสานะครับอาจารย์ไม่ใช้ความรุนแรงไอหิงสามันก็ต้องกดตัวเอ็มนะครับผมก็เพิ่งรู้เหมือนกันครับทำไมเรียกไอหิงแต่ถ้าในเขียนในภาษาไทยคืององูครับใช่ก็คือตัวเอ็นนะใช่ครับเรากำลังวิ่งตามเพจเตอร์เท่าไหร่เนี่ยเจ็ดสิบเหรอไม่ช้าสามสิบไม่ไหวไม่จะเพจนี้ไม่ได้เจ็ดสิบนะเพจนี้ได้แต่ว่า9 โลครับอาจารย์ใช่ไงไม่มันน่าจะน้อยกว่า70ไหม
อ๋อผมนี่น่าจะเพจ7อยู่ป่ะ610ครับครับ9654มาตรงนี้ครับ9654ไม่ครับเดี๋ยวเพจเซอร์ก็จะมีแวะพักนะครับไปหาพาเข้าร้านขายของที่ระลึกไม่ใช่ไม่ใช่ทัวร์คนอยู่เพจเซอร์80อย่างคือใครแล้วเปลี่ยนแล้วเอาเปลี่ยนแล้วเหรอว่าแต่ทำไมคุณพี่ถึงมาเป็นเพสเซอร์ล่ะครับอ๋อมาช่วยงานเพื่อนเฉยๆครับผมครับเพสเซอร์แล้วมันสองคนที่พี่จิกกันมาเป็นคู่เนาะใครไม่รู้นะครับร้อนดีครับวันนั้นร้อนแล้วก็วิ่งกันเบาๆครับ easy easy ของติดอยู่นี่นี่ไงที่เขื่อนจันทจักรก็มีหอนาฬิกาเหมือนกันนะครับคุณผู้ชมครับเป็นอีกหนึ่งแลนด์มาร์กนะครับของที่นี่นะครับเขื่อนจันทจักรเดี๋ยวเราไปวิ่งกันต่อนะครับอยู่คุณหมอนี่ครับคุณหมอมาจากเรียนเอสเป็นหมอที่ตรวจร่างกายผมเลยสุขภาพประจำปีจำที่จำไม่ได้กันไปไม่ลืมต้องระวังฮิสโตรกนะคุณหมอที่บ้านฮิสโตรกนะมันก็เหมือนกับที่เกิดในฐานเกณฑ์เยอะๆครับมันก็เป็นลักษณะที่เวลาเราอุณหภูมิร่างกายสูงขึ้นเนี่ยมันต้องระบายความร้อนทันเช่นเวลาเหงื่อออกเวลาอย่างนี้ในการระบายความร้อนแบบนี้ที่ผมนี้ขึ้นมาระบายความร้อนนี่ครับไม่ทันเพราะว่าผมมันก็พีคขึ้นไปเรื่อยๆอยู่ข้างในตัวนะใช่ครับแต่พอพีคไปเรื่อยๆผมมันก็เกิดผลเสียอย่างที่ทราบทางแก้คือไหลใต้วันก็เอาอุณหภูมิมันลดให้เร็วสุดกินน้ำช่วยไหมช่วยแต่ว่าอาจจะไม่ทันไม่ทันบางทีที่เขาเทรดกันอย่างเงี้ยก็อย่างคุณก็เอาเขา ICU ใช้โคแบงค์ทำให้ตามลงสุดบางทีก็มีสเปรย์มีอะไรก็ตามอ่ะเพื่อระบายอุณหภูมิพวกเรานักวิ่งทำไงอ่ะคือนักเกลแร่มีผลไหมพรุ่งนี้ก็มีนะครับอาจารย์ให้มันเดรนแล้วก็ต้องระวังในอากาศที่มันตกหน้าเราในวันนี้เหรอประมาณนั้นถ้าเหงื่อไม่ออกหรือบางทีเขาจะบอกว่าควรจะควบคุมอย่าไปกินยาลดน้ำมูกยาอะไรพวกนี้มันต้นสารคัดหลั่งมันน้อยลงครับประมาณนั้นแล้วสมมติเราเจอคนที่เป็นฮิสโตรกอ่ะโอเคอาการก็เป็นอย่างอาการแรกคือส่วนใหญ่พรุ่งนี้ก็จะมาด้วยอุณหภูมิสูงก่อนตัวในตัวเหรอใช่ใช่เนี่ยหายใจไม่ออกไปวัดไข้ก็จะสูงมากเลยนะ3940รู้ตัวเองเหรอใช่ผมไม่ไข้เหรอใช่เป็นไข้สูงก็ส่วนใหญ่ก็ตาบอดมั้ยหรือไงก็น่าจะเป็นลักษณะอาการของไข้แล้วคนไข้หมดสติหมดสติใช่แล้วผมเราเจออย่างเงี้ยเราต้องพีไงต้องทีพีอาร์มั้ยคือพรุ่งนี้มันจะไม่ได้ไปยุ่งกับหัวใจในช่วงแรกน่าเหรอเรื่องชีพจรเรื่องความดันมันจะปกติถ้าทีพีอาร์ไม่จำเป็นไม่จำเป็นก็ไม่ต้องหยุดหายใจใช่ใช่ซึ่งเหมือนไม่เกิดแรกๆอยู่แล้วก็ไอซียูแล้วก็เอาอุณหภูมิลงให้เร็วสุดมุ้งแล้วเกิดจะได้ส่วนที่ทำไงเอาน้ำเย็นเช็ดตัวอย่างนี้ผมว่าส่วนใหญ่มันก็เป็นการลดอุณหภูมิแบบนึงนะในการผสมพยาบาลเบื้องต้นแล้วก็ส่วนใหญ่ผมแนะนำว่าควรไปโรงพยาบาลดีกว่าทันทีเลยนะครับที่เหลือก็เป็นใช้น้ำเอาผ้าเช็ดอะไรเงี้ยเหมือนเด็กเวลาให้ถูกเวลาชักคือเอาผ้าเย็นมาซุกตามซอก
รักแร้ตามซอกคอได้รักแร้ตามซอกคอเพื่อช่วยลดอุณหภูมิร่างกายแล้วเราต้องช่วยระบายอากาศด้วยไหมครับพัดๆให้เขาไหมครับผมอ๋อครับสิ่งแวดล้อมก็สิ่งแวดล้อมที่ระบายอย่างง่ายๆอะไรเงี้ยนะครับอยู่ให้โล่งๆแล้วยาดมมีผลไหมครับจะไม่ค่อยเกี่ยวเท่าไหร่ไม่เกี่ยวเท่าไหร่โอเคเน้นระบายอากาศแล้วก็ลดอุณหภูมินะครับเขาพูดถึงเคสที่เจอเยอะน่าจะเป็นเคสที่มันเป็นทหารเกณฑ์นะครับจะเจอเยอะอ๋อเราก็แต่ร้อนมากใช่ใช่นักวิ่งก็เจอเยอะนักวิ่งก็เจอใช่ใช่โอ้แข็งแรงพี่ขอบคุณมากสวัสดีครับสู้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 นะครับของเราหัวล้อที่หลังดังกว่าหัวไหล่ร้อนเชิญครับเราเดินรุ่นแรกรุ่นแรกปกติวิ่งสนามไหนตัวรุ่นของเนี่ยเดินท่านบ่อยๆใช่ใช่เดี๋ยวท่านบ่อยๆงานไซติกวิ่งอ่ะมาโดนเลยตามท่านไม่ทันเลยอ้าวเลยวิ่งสองเชือกพงกว่าท่านขอบคุณผมตีก้าวท่านเป็นอย่างที่บอกว่าผมท่ายของท่านผมจับเวลาท่านด้วยด้วยครับเมื่อสักครู่เราก็ได้รับแนวทางดีๆนะครับในการรับมือกับพี่สุโขงครับคือเราอย่าวิ่งเร็วมากวิ่งแบบคุณหมอดีสุดใช่ครับค่อยๆไปเป็นไรคุณหมอก็ช่วยเราครับได้หมอไว้ครับจะเป็นหมอเป็นไรเราช่วยไม่ได้นะเพราะเราไม่ค่อยเป็นช่วยได้ช่วยได้อยู่ครับโทร1669หกเก้าคืออะไรนะครับน้องบอลสายด่วนกู้ชีพโทรศัพท์เราครับโทรแจ้งกู้ชีพครับ169หรือว่าแจ้งพี่เจ้าหน้าที่เนาะได้แล้วที่นี่ก็มีรถพยาบาลสแตนบายรอไว้อ่ะครับที่นี่ก็มีรถนะครับผมมีมาจอดรอที่นี่เพราะปกติตามสวนพี่ๆรปภจะมีเฟิร์สเอดอยู่ครับมีนะอุปกรณ์ปฐมพยาบาลไม่ได้ช่วยฮิสโตรกมั้ยคืออย่างนี้ครับคือว่าฮิสโตรกเนี่ยเขาพอเขาเป็นลมล้มลงไปครับอาจารย์ก็จะมีแผลอ๋อครับมีนักร้องไม่มาเลยไม่นะครับอร่อยไหมเฮ้ยอร่อยดีครับเปิดได้โอ้โหเปิดได้ปิดไม่ลงโอ้น้องพลอยยิ้มกุ้มกิ่มอยู่ข้างหลังแล้วครับช่วยกันดำน้ำครับใช้ดำน้ำด้วยกันไหมครับตอนนี้ฟ้าก็สว่างแล้วนะครับคุณผู้ชมครับเราก็กำลังวิ่งอยู่ในรอบแรกอยู่นะครับลิฟต์เลินใช่ไหมลิฟต์เลินเปิดแล้วไปกลับบ้านได้อยู่นะได้ไหวเดินเข้ามาเอาดังอีแต่ละเยอะนะVery good, Susu. ยอมรับความจริงที่เขาทำไปเพื่อชีวิตดูชีวิตเมื่อที่เขามาเราที่เริ่มไปที่ทุกคนที่ทุกคนบ้านทุกคนทุกวันไปเกิดขึ้นได้ทุกคนอยู่ที่เรียนรู้อยู่ที่ยอมรับมันตามความคิดปฏิบัติให้ทำอยู่กับสิ่งที่มี
ม่ใช่สิ่งที่ฝันและทำสิ่งนั้นให้ดีที่สุดอยู่ที่ยอมรับมันตามความคิดสติเราให้ทำอยู่กับสิ่งที่มีไปไปไม่ได้แล้วนี่ตั้งนับไปเลยครับ Yes sir ไม่เจโอเคครับจบเป็นที่เรียบร้อยลิฟต์แอนด์เลิร์นครับทีมวิ่งของเราวันนี้ก็ลิฟต์แอนด์เลิร์นเป็นตัวนะครับเรียนรู้ที่จะร้องเพลงกันไปนะครับโอ้จตุจักรก็มีน้ำพุเหมือนกันครับอาจารย์ไม่ให้เปิดทุกขวดนะไม่เจอลูกน้องนะครับผมเดี๋ยวเราไปกันต่อนะครับเรากำลังจะใกล้ๆครบ1รอบแรกแล้วนะครับสวยงามในสวนจตุจักรนะครับคุณผู้ชมครับตอนนี้ฟ้าสว่างแล้วครับเราก็น่าจะเห็นความสวยงามที่ชัดเจนขึ้นนะครับก็อยู่ริมถนนพระหุนโยธินนะครับข้างหน้าของเราคือเส้นทางรถไฟฟ้านะครับสามารถเดินทางมาที่นี่ได้นะครับ BTS หมอชิดครับลงมาก็ถึงสวนจตุจักรเลยครับเห็นฝรั่งเห็นไหมครับร้านที่จีนเขาลองอ่ะทำได้ไหมไม่อยู่ไม่ใช่ดูยูเฮียเดี๋ยวพี่มาสิงอ่ะทำได้ป่ะไม่ได้ครับอาจารย์เพลงนี้เพราะมากนะเป็นเพลงในละครเลยมิสราฟครับเป็นละครดังเลยจริงๆแล้วเป็นบทเพลงของวิกเตอร์ฮูโก้ครับแล้วก็เขามาแต่งเป็นเพลงที่แบบโหดังไปทั่วโลกโอ้ครับสวัสดีครับก็น่าจะเป็นช่วงเยอะมันเป็นช่วงที่แบบเหมือนกันที่ฝรั่งเศสสมัยก่อนที่เขาเป็นที่เกณฑ์การปกครองครับนักศึกษาก็แบบถึงจะมีการประท้วงอะไรเงี้ยครับแล้วก็โดนปราบครับโดนปราบใช่ไหมก็เป็นการเปลี่ยนทางของไฟครับมีเพลงหลายเพลงเลยครับเพลงมิวสิคัลครับก็มีเพลงหนึ่งเนี่ยเพลงดังดูยูเรียเดี๋ยวพี่เพิ่มติดครับก็เหมือนกันตอนที่พวกนักศึกษาเข้ามาปลุกใจกันไงครับปลุกใจแบบช่วยกันการพอร้องได้ผมก็ร้องได้ท่อนเดียวแหละ
ดี๋ยวจะร้องแล้วลองแปลให้ฟังครับขึ้นนำเลยครับ Do you hear the people singSinging the song of angry men. This is the music of the people who will not be slaves again. When the beating of your heart echoes the beating of the drum, there is a life about to start when tomorrow comes. Wow. Do you hear the people sing? Yes. Singing the song of angry men. Did you hear the song of the people who are angry? Yes. This is the music of the people. Yes.คนบีทะเลสเกตคือเป็นเสียงกดเพลงของคนที่ไม่ยอมไม่ได้อีกต่อไปแล้วครับแล้วก็บอกว่าเป็นเดอะมิวสิกออฟยูร์ฮาร์ดเอ็กโคเดอะบีทิ้งออฟดัมเมอร์เสียงหัวใจเราเนี่ยสะท้อนกับเสียงกรองครับก็ได้จะไลฟ์เราสู่สตาร์ทในทุกมอร์ร็อกครับก็มีชีวิตที่จะเกิดขึ้นมาใหม่ครับหลังจากวันพรุ่งนี้เป็นเพลงที่สร้างSo you can sing this song. Okay, please. Okay, sing. Sing. All right. Okay, go. Go, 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 go. Come on. Louder. And don't be afraid of the law at the end of the song. There we go.In the sky and the sweet silver song of God. Walk on to the land. Walk on. Walk on. Walk on.You never run alone, นะครับ alone. You never run alone. Thank you. ก็ส่งถึงแฟนบอลลิเวอร์พูลใช่ไหมเนี่ยครับแม้ว่าคุณจะแพ้นะครับแต่เรายังอยู่ด้วยกันนะครับโอ้แคฟูโอ้ว้าวตลาดจอนครับตลาดจอนครับไฟเหลืองครับไฟเหลืองโอ้อะไรนะครับไฟเหลืองครับเราต้องระวังอะไรกันเถอะน้องตัวเงินกระทองนะครับแสดงถึงความอุดมสมบูรณ์นะครับที่จตุจักรก็มีเหมือนกันนะครับเช้าวันที่คุณผู้ชมทุกท่านนะครับขณะนี้เราวิ่งกันอยู่ที่สวนจตุจักรนะครับเดี๋ยวจะมาลงวิ่งระยะ9กิโลนะครับภายในสวนจตุจักรก็ร่มรื่นนะครับเป็นไงดิพวกเราที่ล็อกไม่ได้เลยมีผู้นำครับล้างกรุงเทพมหานครไหมโอ้โหยังนะเดี๋ยวจะเขินไม่หน่อยกรุงเทพมหานครอมรรัตนโกสินทร์มหินทราอยุธยามหาดิโลกอกนกราชราชธานีลมอุดมราชนิเวศสถานนมรที่มานอวตารสถิตสังฆทานที่ยักษ์มิตนุกรรมประสิทธิ์หรือเราจะเปลี่ยนเป็นรีวิวหนังสือไหมครับอาจารย์พูดไม่ไหวแล้วครับดวงดาวเพื่อเผาแสงร้อนแรงใจอาทิตย์สองแม่รักพี่ชายหารักกันทำไมทั้งถูกถามมาดีครับเมื่อมีรัก
ให้จริงใจต่อกันลุกขึ้นวันฉันบานไปรักคือดวงจันทร์รักคือตะวันให้อันร้อนแรงไร้จุดหมายแต่รักฉันคือฝันไปคือดวงใจฉันได้ฝันลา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 ไปก่อนนะครับคุณผู้ชมครับกับบทเพลงนี้นะครับมาฟังเสียงฝีเท้ากันต วิ่งให้คนไทยผมเอาของครับเพื่อใจไม่หยุดนิ่งต่อใครจะล้มกี้เราจะไม่ทิ้งให้ใครต้องหยุดนิ่งเส้นทางที่ยาวไกลเป็นไหนกันดีใจขอเพียงเราวิ่งไปไกลแค่ไหนวิ่งด้วยกันออกมาวิ่งอย่าหยุดนิ่งอย่าหยุดใจเราไปไปคนไหนเนี่ยวิ่งเอ้าพร้อมกันหรือยังฟังให้คนไทยได้แข็งแรงวันนี้ตกใจคนฟังว่ะก็เป็นอีกอารมณ์นึงนะครับได้อีกมูดนึงได้อีกฟีลลิ่งนึงครับผมว่าง่ายสุดก็มิวไปเลยอะมิวแล้วก็ดูรั่วครับเอเตอร์ครับขณะนี้เราก็กำลังวิ่งกันอยู่ที่สวนจตุจักรนะครับแม้ว่าเสียงเพลงอาจจะไม่ค่อยประติดประต่อเท่าไหร่แต่ความสวยงามที่นี่สวยงามครับน่าจะพอเช็คกันได้ครับครับสวัสดีครับมาพี่เด้งมันก็หนีนะเราจะไม่ทิ้งให้ใครต้องหยุดนิ่งใกล้แค่ไหนก็หนีใจขอทุกเพียงเราวิ่งไปไกลแค่ไหนก็จะวิ่งด้วยกันวิ่งอย่าหยุดนิ่งอย่าหยุดใจก็ไปไป
การพลังออกมาวิ่งวิ่งสวัสดีครับเอ้าตกเป็นแรงคนไทยต้องแข็งแรงครับเจ้าค่ะขอให้เราทุกคนแข็งแรงไปด้วยกันนะครับแต่ตอนนี้ไปวิ่งด้วยกันต่อที่สวนจตุจักรครับเรากำลังจะวิ่งขึ้นสะพานครับและแน่นอนครับชีวิตมีขึ้นก็มีลงครับเรากำลังจะลงจากสะพานกันช่วงนี้อากาศร้อนนะครับก็ระมัดระวังกันนิดนึงนะครับถ้าจะวิ่งก็อาจจะเลือกวิ่งเบาๆนะครับครับแล้วเราจะกลับมาสัญจรอีกทีเมื่อไหร่หรอครับเราจะกลับมาสัญจรอีกทีเมื่อไหร่หรอครับหลังเลือกตั้งไงหลังเลือกตั้งนะครับเดี๋ยวนี้ก็ต้องทำงานตลอดไม่ได้หยุดนะครับลงพื้นที่อะไรเงี้ยเดี๋ยวว่าก็ต้องระวังเพราะเขาไม่ให้ไปเจอชุมชนอะไรเงี้ยเดี๋ยวเกิดมีปัญหาแบบใครมาเดินตามอะไรเงี้ยครับคือไม่ได้ว่าอะไรจะว่าใครว่าเดี๋ยวเขาคุณติดตามมาอีกครับก็ต้องเป็นการครับแต่อาจารย์ก็ยังสัญจรนั่นแหละสัญจรไปดูงานเรื่อยๆนะครับนี้จริงพี่หออาจจะดูน้อยๆหน่อยนะครับอาจจะเพราะอากาศร้อนหลายท่านอาจจะเมื่อยตัวก็ได้อาจจะปวดหลังทีนี้ร่างกายไปสัญจรมันก็คือตามคอนเซ็ปต์ดีไซน์ thinking ครับครับมีเรียนมาดีไซน์ thinking เรียนมานิดนึงค่ะอาจารย์ในการคิดอินโนเวชันในการแก้ปัญหาครับแล้วก็น่าจะผลิตจากบอร์ดเป็นหลักครับช่วงหลังก็มีหลักเรียนที่เอารับไปใช้ใช้จริงๆเรื่องผมว่าใช้กับชีวิตหลายอย่างเลยมันก็มีแค่5ขั้นตอนเองครับเริ่มจากเอ็มพาธีครับเอ็มพาธีที่สำคัญมากๆเลยคือเข้าใจความรู้สึกเข้าใจสิ่งที่เป็นไปอ่ะครับใช่ไหมก็แต่ว่าปัญหาอะไรเกิดขึ้นครับสภาพแวดล้อมปัจจุบันเป็นยังไงครับซึ่งอันนี้อยู่ในห้องแอร์ยากใหญ่เมืองไทยครับสวัสดีครับต้องมาแล้วไปลองไปเจอน้องเปิ้ลนะน้องป่านเนี้ยครับเราก็เห็นว่าปัญหาคืออะไรใช่ครับน้ำรั่วอะไรทำไมครับแต่ว่าก็ได้ปัญหาอันหนึ่งทำไมเขาต้องจ่ายเงิน6,000 บาทแล้วเราเรียนรู้ครับเออต้องไปถามต่อดิใช่ครับตอนที่เราฟังเราก็เอ๊ะทำไมต้องจ่ายแต่เราไม่ได้นึกต่อเลยครับนี่ว่าเราเข้าใจปัญหาเอ็มพาธีไงเออเราไปดูเรื่องมันเข้าใจถูกพันครับไปรับไปออกให้เสร็จก่อนไปเรียนนะเดี๋ยวไปครับเดี๋ยวไปจ่ายไปศึกษาต่อครับเดี๋ยวอาจารย์ไปหาคำตอบนะครับอันที่สองก็ต้องดีไฟปัญหาให้เจอครับคือเราเอ็มพาธีรูปเราต้องดีไฟปัญหาหลายคนเนี่ยเข้าใจปัญหาผิดเข้าใจปัญหาผิดเนี่ยก็ยากที่จะแก้ปัญหาได้ครับไม่เป็นไปไม่ได้เลยเราต้องใช้เวลาดีไซน์ให้ดีว่าปัญหาคืออะไรโอเคตอนผมเข้ามาใช่ไหมครับเป็นผู้ว่าเนี่ยเขาบอกปัญหาคือไม่มีงบประมาณครับเพราะไม่มีครับแต่พออยู่ไปอยู่มาไม่ใช่เว้ยปัญหาคือว่างบประมาณมีแต่บางทีเราไม่ค่อยใส่ใจประชาชนครับใช่ไหมคือต้องไปตามประชาชนท่อเสียไอ้ท่อน้ำตันถนนทางไฟดับเงี้ยครับประชาชนร้องเรียนมาแต่เรายังไม่ได้แก้ครับงบประมาณมีเราไปทำเรื่องใหญ่ๆก่อนเพื่อแก้โปรเจกต์พอเราติดไฟปัญหาว่าเฮ้ยครับปัญหาอยู่ที่เรื่องขออยู่ที่ประชาชนครับเปลี่ยนที่ทำให้ราชการมันเอา people centric ที่เราประชาชนเป็นที่ตั้งครับเห็นปะเป็นแล้วก็เปลี่ยนปัญหาเออเราไม่ได้ตอบโจทย์แล้วก็ประมาณมีแต่ช้าใกล้ครับ
ไม่ตอบคือผมจบมาหายเลยครับก็ดีไซน์ปัญหาได้ครับนี่เราบอกว่าดีไซน์ปัญหาว่างบประมาณไม่พอครับกลายเป็นเราไปหางบประมาณเพิ่มแต่เราไม่ใช่งบประมาณไม่พอครับแต่กระบวนการงบประมาณระบบสื่อสารชนเนี่ยครับมันไม่ตรงจุดไงอันที่สามคือไอเดียครับคือหาไอเดียเยอะครับเพื่อมาแก้ปัญหาได้เพื่อมาแก้ปัญหานี่คือปัญหาหนึ่งเนี่ยหลายอย่างที่เราเจอจุดมันไม่ติดตั้งเท่าไหร่อ่ะครับก็เป็นเกี่ยวกับการกระบวนการคิดนะครับการออกแบบชีวิตการออกแบบแนวคิดสำหรับทุกๆปัญหาของเราอาจารย์ก็กำลังพูดถึงเกี่ยวกับปัญหาของกทมแล้วนะครับแล้วเดี๋ยวอาจารย์เอาพูดต่อนะครับเดี๋ยวเราขออนุญาตวิ่งครบรอบอีกรอบนึงก่อนนะครับแล้วเราก็จะเหลือรอบสุดท้ายกันครับครับมันเป็นการหาคำตอบหาทางออกอ่ะครับมันหลักการว่าการที่คุณจะทำมีคำตอบที่ดีได้เนี่ยคุณต้องมีหลายๆคำตอบอ่ะครับแล้วเลือกเอาครับอย่างไรเนี่ยจะมาช่วยอารมณ์สมองเขาบอกว่าในบริษัทอะไรเงี้ยให้ใช้คนนักกับพิซซ่าสองกล่องโอ้ไม่ได้แพงครับกินกันวันนี้เนี่ยครับแปดคนนั่งคุยกันไอเดียมารวมความคิดกันแล้วก็ทุกคนที่อยู่ในกลุ่มเนี่ยต้องมีตั้งแต่ระดับที่เจอลูกค้าเลยถึงระดับผู้บริหารก็จะมีไอเดียมีไอเดียที่หลากหลายกันครับมีความหลากหลายถ้าเอาแต่ผู้บริหารมาครับมันก็ได้ solution อันเดียวแนวคิดจะไปทางเดียวกันปัญหาที่เจอเรื่องไอเดียเนี่ยครับมันจะมีอยู่สองเรื่องอืเรื่องแรกคือผู้บริหารมักจะมาด้วยคำตอบเลยครับไม่เคยถามไม่เคยลงมาดูครับไม่ได้ถามด้วยคำตอบแล้วให้คุยทำอย่างนี้ครับไม่ได้ไอเดียกันไม่ได้ถามลูกน้องเฮ้ยไม่ได้เข้าไปส่วนหนึ่งของคำตอบครับมันทำให้ขาดคำในส่วนร่วมหลายครั้งเลยผิดครับถึงแม้จะมีปัญหามีคำตอบในใจแล้วเนี่ยครับโยนไปให้คนเขาแสดงความเห็นกันโอเคเขารู้สึกว่าเป็นส่วนร่วมในส่วนหนึ่งของคำตอบอันแรกก็คือมาด้วยคำตอบมาด้วยคำตอบคือมาต้องสนใจว่าจะฟังเยอะครับอันที่สองคือไปหลงรักคำตอบแรกให้หลงรักคำตอบแรกนะครับโดยเฉพาะพวกสตาร์ทอัพนะครับคือเรามีไอเดียมาปุ๊บโอ้เราหลงรักคำตอบนี้เราเชื่อเลยเราเชื่อเลยว่าเนี้ยน่าจะเปลี่ยนโลกรักแล้วรักเลยครับแล้วสุดท้ายเราพยายามจะหาข้อมูลเพื่อซัพพอร์ตครับความเชื่อเราซึ่งในอินเทอร์เน็ตนะครับไม่มีข้อมูลทุกอย่างเลยใช่แล้วครับคุณอยากจะซัพพอร์ตความเชื่อไหนนะครับคุณหาได้หมดใช่ครับคุณอยากจะรักผมอ่ะครับไปเถิดมีอยากจะเกลียดผมก็มีพอเลยข้อมูลครับเพราะฉะนั้นพอไปหลงรักคำตอบแรกครับเราก็จะไปสู่การคอนเฟิร์มชั่นไปแอบครับการยืนยันความเชื่ออืมแล้วสุดท้ายก็ลดละเจ๊งได้ใช่ครับไอเดียเนี่ยครับตอนนั้นถามว่าเราเข้ามาเราจะแก้ยังไงปัญหาที่เราดีไฟไว้ป่ะอืมราชการไม่ดีเพอร์เซนทริกครับไม่เน้นประชาชนเน้นแต่คอมมิวนิสต์เซนทริกครับไปไหนมีแต่คนมาต้อนรับผู้ว่าครับแต่ว่าเวลาประชาชนไม่ค่อยมีคนลงไปดูเนี่ยเราก็เลยลองเทสทดสอบในตัวแพลตฟอร์มครับนี่เราแชฟฟี่ฟังดูครับเมื่อกี้ดูเนี่ยทีแล้วไม่ได้เราคิดเองนะมีมาก่อนแล้วเราคิดมา4ปีแล้วครับเราก็ไอเดียเราก็ลองดูใช่ไหมถ้าเราคิดว่าอันนี้จะตอบโจทย์ได้ครับนี่ก็คือตัวให้เราแต่ว่าเราก็ลองหลายทางนะครับลองหลายวิธีแล้วก็สรุปอันเนี้ยเป็นได้ไหมครับมาถึงขั้นตอนที่4ก็คือโปรโตไทป์คือทำแบบจำลองครับเราคือต้องทำต้นแบบก่อนครับเขาบอกว่าทำแค่ MVP ไม่ใช่ Most Valuable Person นะครับ MVP คือ Minimum Viable Product ครับ MVP คือเราทำโปรโตไทป์เนี่ยอย่าไปทำอะไรหรูหรามากคือเอาเบสิกก่อนที่มันฟังก์ชันเบื้องต้นก่อนใช้เอฟพอร์ตน้อยเทสเลยดูว่าใช่ผลไงเขาบอกเหมือนทำโดนัทอ่ะครับโดนัทขายเพิ่งโอ้โหไปทำหน้าแฟนซีเลยเราโดนัทเปล่าอ่ะครับคนกินไหมออริจินอลก่อนแล้วโอ้โหจะไปทำแบบโดนัทมีกาแฟมีเซตเมนูแป้งเบสิกจริงๆไม่ได้เลยครับถูกไหมแล้วถ้าเกิดแป้งดี
ครับคุณไม่ไปใส่หน้าเพิ่มครับนั่นโปรไทป์แบบแล้วก็เทสบางส่วนที่5คือเทสครับก็มี5สเตจโปรไทป์แล้วก็เทสหลายครั้งเนี่ยเราไม่ได้โปรไทป์คือปุ๊บเราทำทั้งกรุงเทพเลยจัดใหญ่เลยเหมือนแต่ก่อนไอ้พวกอาชีพยากหลายครับแท็กซี่อาชีพยากเลยฮะครับคือเราปุ๊บเราลุยเลยครับมันต้องลองเทสก่อนนะใช่ครับประชาชนออกมาครับเขาถามว่าสปีดสปอร์ตคืออะไรครับสปีดสปอร์ตของความสำเร็จคือหลายคนก็เป็นเทคโนโลยีถูกไหมเทคโนโลยีเป็นแค่หนึ่งในสามวงอ๋อหนึ่งในสามคือประกอบด้วยสามวงครับเทคโนโลยีเนี่ยมันต้องฟีซิเบิลครับถึงต้องไปไม่ได้ด้วยในการเนี่ยพีเพิลคนเนี่ยก็ต้องดีไซน์เบิลครับต้องการอ่ะทำไปก็ต้องการครับไม่ใช่ว่าทำไปแล้วประชาชนไม่สนใจครับซึ่งก็มาจากการเอฟซายใช่และอันสายสุดก็คือบิสเนสต้องฟีซิเบิลครับคือเป็นไปได้ไม่ใช่คิดโอ้โซลูชันมาเป็นไปได้เทคนิคคนชอบเลยแต่ลงทุนโหขาดทุนเจ๊งไม่คุ้มไม่คุ้มทุนนะให้สวิตช์ก่อนก่อนนี่คือสามอันPeopleเทคโนโลยีแล้วก็พิเศษครับต้องเจ๊ะตรงกลางครับจุดหนึ่งที่สตาร์ทอัพเจ๊ง 99% ครับก็เน้นแต่เทคนิคอลฟิสิเบิลครับคือคนเขียนโปรแกรมก็ทำได้ใช่แล้วผมไม่เจอกันครับแล้วตอนนี้เราทำแค่เรียนดูเขาโปรไทป์ก่อนครับเนี่ยโปรไทป์ก็มีไปแล้วแต่เราเทสตั้งแต่ก่อนเราเป็นผู้ว่าอีกนะโอ้ครับแล้วเราไปแค่เด็กแล้วก็ลองอันที่พังดูเนี่ยไปโปรไทป์ละครับไปลองแล้วก็เทสแต่ตอนนั้นเทสเนี่ยคนไม่ค่อยแจ้งครับแจ้งกับพันคนครับถามว่าทำไมไม่แจ้งอ่ะไม่รู้เลยครับว่ามีอันที่หนึ่งอันที่สองเนี่ยแจ้งมาเราไม่มีอำนาจไปแก้ไขครับถูกไหมใช่ครับแจ้งมาคนหนึ่งสุดท้ายไม่ได้แก้ไม่ใครแจ้งมาถูกไหมนี่ก็เป็นปัญหาหนึ่งที่ครับเหตุก็อะไรแต่เนาะเรารู้ว่าเฮ้ยมันเวิร์กนะครับฟังก์ชันมันเวิร์กต้องปรับไอ้ตัว user experience ไง UX UI ยังไงครับแล้วก็พอเราเข้ามาเป็นผู้ว่าปุ๊บทำได้เด็ดถึงพิจารณาเราร้อนเลยครับเราร้อนใช้ตัวทำให้คนรู้ว่าเราโปรไทป์เราเทสไปแล้วครับนั้นเรื่องมีสเต็ปที่6เพิ่มนะคือสเกลคือแบบโปรไทป์เสร็จเทสเสร็จต้องสเกลให้ใหญ่ครับแต่อย่าลืมต้องทำโปรไทป์เทสถ้าข้ามไปสเกลก็เจ๊งเลยอ่ะครับก็แล้วแต่เลยผมขึ้นกับโฟกัสกรุ๊ปไงว่าเราเอาเน้นเซกเมนต์ไหนโอเคครับแต่ถ้าเกิดเลือกมันที่จะถามดีก็เทสเป็นเซกเมนต์ก็ดีว่าแต่ละเซกเมนต์ไม่เหมือนกันครับหรือตอนเลือกตั้งเราหาเสียงว่าต้องมีหลายโซเชียลมีเดียเพราะแต่โซเชียลมีเดียเนี่ยเอาเรชไม่ถึงกันครับเฟซบุ๊กกลุ่มหนึ่งทวิตเตอร์ไอจีติ๊กต็อกครับมันต้องเทสแล้วตอนทำให้ดูเนี่ยช่วงเราหาเสียงเนี่ยคนแจ้งกับบางคนครับแต่พอเราแน่ใจปุ๊บเราลอนช์เราสเกลละเปิดแบบวันแรกมีคนแจ้งมา 20,000 เรื่องโอ้เยอะครับล่มเลยเรียบร้อยแล้วก็โหทุกคนแบบแพนิคนะครับในแต่ละเขตเนี่ยตื่นเพราะว่ามันเป็นเรื่องที่ไม่เคยเกิดมาก่อนใช่ครับว่าหัวใจคือเรา empower ครับให้หน้าประชาชนว่าเขตเนี่ยแบบผมว่าหลายคนด่าผมเลยนะต้องทำไงผมลำบากครับเขตเนี่ยต้องเปลี่ยนแต่ละโทรศัพท์แจ้งเขตเอาน้องๆ3คนฝ่ายปกครองฝ่ายพันเนี่ยครับมารอดูครับที่ต้องดูครับเพราะที่ต้องดูเนี่ยโลกรู้ไงใช่ครับคือคุณแจ้งปุ๊บเดี๋ยวรู้เลยว่าเรื่องค้างนานเท่าไหร่ครับเอาแค่รับเรื่องอ่ะครับแต่เขาแจ้งมารับเรื่องเนี่ยกี่นาทีเรารู้เลยใช่ครับแล้วโยนให้ใครไปแช่ให้ใครกี่นาทีเพราะต้องมีคนมาคอยรับเรื่องนะครับเหมือนกับกลางคืนก็ต้องตื่นมารับเรื่องไม่ให้แบบเร่งความเร็วครับอันนี้เป็นตัวสำคัญเลยที่เปลี่ยนตามงานไลเซ็ตครับได้แล้วก็ตามงานเลยว่าเฮ้ยเป็นไงบ้างแจ้งมากี่เรื่องครับอยู่เขตไหนสำนักไหนเขตไหนช้าแล้วก็พอเราเริ่มทำแล้วก็รู้ว่าปัญหาส่วนหนึ่งเนี่ยครับไม่ได้เป็นปัญหาของเราเป็นปัญหาของหน่วยงานที่เกี่ยวข้องใช่ไรป่ะตำรวจครับปัตตาครับการไฟฟ้าเมื่อเข้ามาที่เราเราต้องแจกต่อแล้วก็เลยเชิญพวกนี้มาแล้วก็ขยายท่าที่ลองดูครับให้เชื่อมโยงเขาได้เป็นทีมเลดครับไร้รอยต่อคล้ายๆรับประสานแล้วก็มีเจ้าที่ทำดูครับตำรวจรับเรื่องต่อเลยครับก็ทำให้ขยายต่อเขตก็เริ่มปรับตัวมากขึ้นด้วยครับถามว่าใช้เงินไหมเหรอก็จะเป็นฐานงบมาเลยครับงบมาไม่ได้ใช้สักบาทครับก็แอปก็มีอยู่แล้วเทคโนโลยีมีอยู่แล้วไอ้คนรับเรื่องก็มีอยู่แล้วมีแล้วงบซ่อมก็มีอยู่แล้วครับแต่ซ่อมเร็วขึ้นแทนที่จะซ่อม2ปีครับกับซ่อม2วันครับได้เวลาคืนมาอีกวันนี้ผมว่ามันก็เริ่มบิ้วโมเมนตัมครับเราก็ลงไปแก้เราให้รองปลัด6ท่านครับดูแล6โซนจี้ลูกเช้าครับเรื่องค้างเท่าไหร่ใครช้าครับแล้วว่าสิ่งที่สำคัญคือ
ทีนี้เราคาดไม่ถึงนะครับคือถึงเมื่อวานเนี้ยครับมีคนแจ้งมา 250,000 เรื่องโอ้ครับแต่ถ้าผมเลือกแล้วก็แก้ไปนะ 180,000 มั้งครับส่งต่อ 60,000 ครับดำเนินการอยู่มา 7,000 โอ้สิ่งที่ไม่น่าเชื่อคือตอนที่เราไม่ได้มีอะไรใช่ไหมมีคนแจ้งแค่พันเดียวครับทำไมมีคนแจ้งมา 250,000 เรื่องอืมครับมันแสดงว่ากทมแย่ป่ะกทมแบบผมว่าไม่ใช่ก็บอกพยายามบอกทีมงานว่าไม่ใช่ว่าทำงานไม่ดีนะแต่หมายว่าประชาชนเขาไว้ใจเราครับถูกไหมใช่ครับถ้าไม่ไว้ใจเราเนี่ยเขาจะหยิบโทรศัพท์ขึ้นมาแจ้งเรื่องเหรอใช่แล้วครับมันก็เสียเวลาทำอาหารกินเขาถูกไหมครับเลยต้องถ่ายรูปต้องจบเพราะเราถ้าไม่เคยรู้ว่าจะเป็นถ้าเรียนรู้คือโปรแกรมนี้แอปในโทรศัพท์ครับที่เจอปัญหาเนี่ยเอาไฟดับพึ่งถ่ายรูปโป๊ะครับแล้วคุณก็ด่าหน่อยว่าโอ้ยไฟดับมา3 ปีไม่เคยซ่อมมาซ่อมหน่อยโอ้ยครับก็ส่งมาครับมันจะส่งไปตามเขตที่เราชอบครับเขาพิกัด GPS มันจะบอกเขตไงครับหรือเรื่องอื่นอะไรเงี้ยไม่ง่ายเลยเป็นสิ่งนั้นครับแล้วมันบอกถึงความไว้วางใจครับที่ประชาชนเขาเริ่มมีให้เราว่าตอนนี้ก็เรื่องเริ่มแก้เขาเริ่มน้อยลงเพราะว่ามันแก้ไปเยอะแล้วครับแล้วที่สำคัญอย่างเลยนะยื้อระบอบนี้มันโคตรจะประชาธิปไตยใช่ครับเพราะว่าทุกคนเท่าเทียมกันบนบีเตอร์ใช่ไหมใช่ครับปิดไปอ่ะ01110เนี่ยครับไม่มีเพื่อนผู้ว่าไม่มีใครรู้ว่าวินลี่แจ้งไปที่เรื่องไหนครับทุกคนเท่าเทียมกันบนแพลตฟอร์มนี้ของนั้นปลอดภัยแจ้งได้อันนี้คือสิ่งที่เปลี่ยนวิธีคิดเลยมันจะแตกต่างจริงๆเลยครับผมว่าทำงานเอ็มบัตไทส์เลยอืมเพราะว่าดีไฟปัญหาดีไฟครับไอดีเอทครับโปรไทส์ครับไปทดลองเทสแล้วสเกลอืมครับ6ขั้นตอนนะครับขั้นตอนที่6สเกลสเกลมันจะทำอะไรไออะไรวะเขียวๆใช่ไหมข้อเขียวข้อเขียวข้อเขียวใช่ไหมครับโอ้ก็ใช้เวลานานนะครับตอนแรกเขียนจากญี่ปุ่นก่อนครับเพื่อส่งให้ครับไม่เชื่อครับตรงพื้นที่ดูปัญหาเอ็มบัตไทส์ก่อนนะแล้วก็ดีไฟปัญหาคืออะไรแล้วก็มีวิธีแก้อะไรบ้างครับสุดท้ายก็ทำโปรไทส์ก่อนครับเราไม่ทำทั้ง50 เขตนะเราทำมา2 เวอร์ชันแล้วครับเวอร์ชันแรกไม่เวิร์กทำเป็นตะข่ายไม่เวิร์กเพราะอะไรรู้ป่ะเพราะอะไรครับอาจารย์ทำเป็นตะข่ายไม่ได้ตะแกรงตะข่ายขายง่ายหนูกรุงเทพฉลาดหนูเทพมันกัดครับฮัลโหลสวัสดีครับถ้าเราไม่ทำโปรไทป์นะเราตักขยะเราทำปุ๊บโอเราคิดปุ๊บเราคิดว่าเวิร์กแน่ครับตักขายเป็นเชือกขาดครับสั่งทำ10,000 ใบขายวางปุ๊บหนูกัดตายเก่งงบประมาณเลยครับเนี่ยว่าโปรไทป์สำคัญเราไม่ต้องเทสไงครับเทสเรามีเวอร์ชั่น2ครับอันนี้ใช้เป็นตัวพลาสติกก็มีรายงานข่าวว่าดูแทบบ้างบางจุดเราเทสแค่40ครับ40ข้อก่อนถ้ามั่นใจครับไม่เกี่ยวครับสำหรับท่านนี่คือหัวใจว่าจะไปลงรักคำตอบแรกอืมครับคุยเยอะๆลงไปเจอปัญหาลงไปคุยกับผู้กวนครับคนเก็บตอนนี้ก็มีคนแนะนำให้ทำเป็นถาดถาดรับน้ำทำดีไหมง่ายมากเลยคนที่สามก็ทำถาดครับผมก็ลองถามผู้กวนก่อนเพราะว่าก่อนที่ครับทำถาดแล้วบอกไม่ไหวจานแค่ตะแกรงนี้ก็หนักเก็บไม่ไหวแล้วถาดจะ100 บาทครับอะไรเงี้ยต้องฟังใช่ไหมเดี๋ยวจะมีไอเดียในเชิงใช้งานนะครับเพราะว่าพี่ๆเขาเป็นผู้ปฏิบัติงานลงไปเจอปัญหาอย่างเงี้ยใช่ไหมครับถ้าจุดที่เจอปัญหานี่ตอนไหนที่เราจะมูฟไปไอเดียแบบมันจะร้อนนี่คือปัญหาผมก็เริ่มเลยไอเดียเป็นทำขนาดได้เลยนี่ครับคือโปรเซสไม่ได้เป็นต่ออนุกรมนะมันต่อขนาดได้ครับคือผมว่าต่างโปรเซสแรกเนี่ยเอ็มบัตไทส์ดีไฟไอเดียที่ทำพร้อมกันเลยทำพร้อมกันได้เลยโปรไทส์กันเลยครับถือว่าไม่ต้องทำเป็น1 ต่อ 50อ่ะครับเพราะอย่างนั้นในแผนกเรามันมีหลายแผนกอยู่แล้วถูกไหมครับงั้นถ้าคุณไม่รอไอ้แผนกอื่นจะมีงานมันต้องทำไปเลยครับมันก็เหมือนอาจารย์นะคุณก็ต้องกลับเฮ้ยจะมีหลายแผนอาจจะ AP 2 แผนผมว่าก็ลองไปคิดนะพวกเราผมว่านี่เป็นหลงรักคำตอบแรกครับก็นำไปประยุกต์ใช้กันครับลองไปทุบกับพื้นที่ครับแต่มาก่อนถ้าเราไม่วิ่งไปสวนลุมไปเจอจักรครับเราก็จะไม่เห็นเลยว่าไฟมันดับที่บริเวณไหนบ้างใช่ครับก็โซลูชันง่ายมากไม่ใช่รื้อสายไฟแค่ซ่อมไฟช็อตนิดเดียวครับติดทั้งถนนใช้เงินน้อยมากมาหลายคนให้แค่ไฟดับครับติดไฟใหม่เรามีหลอดไฟผมสีเขียวอ่ะ2,000 ดวงอ่ะครับซึ่งติดอยู่แล้วแต่ไฟดับหมด
ครับถามว่าไฟดับมันช็อตเราต้องหาสาเหตุให้เจอก่อนครับอย่างนี้ถ้าเราไม่ลงมาแล้วเฮ้ยติดไฟใหม่ครับก็มาแก้ปัญหาถ้าเราซ่อมมันเสียตังค์ครับเสียไฟก็ถูกบูมนั่นเป็นบันไดที่มันได้ลงไปตั้งภาพหน่อยครับต้องไปดูปัญหาจริงครับแต่ต้องมีแก้ให้แตกต่างกันนะครับถ้าที่ประเทศหลักลงไปตั้งภาพอีกใช่ครับเดี๋ยววันก่อนที่ผมลงไปแล้วไปเจอมอไซค์ของผู้บาดอ่ะครับมาอันนี้ก็เป็นปัญหาหนึ่งผมว่าคนก็ด่าผมว่าทำไมไม่จัดการอย่างรุนแรงครับก็เพราะเราไม่ได้บอกคนล่วงหน้าถ้าบอกผมบอกไปล่วงหน้านะผมไม่ทางเจอมอไซค์เลยครับเพราะอะไรเศรษฐกิจยืนตลอดแถวจะเคลียร์ไว้ก่อนแล้วครับถูกไหมใช่ครับเศรษฐกิจยืนตลอดแถวแม่งหัวท้ายยันถนนไม่มีรับรองไม่มีเลยหักแรกแข็งลอยครับบัญชีหมดตลาดครับถูกไหมเดี๋ยวไปไม่บอกใครนั่นเรื่องธรรมดาที่เราเห็นปัญหาครับถามว่าได้ผมแก้ปัญหาโดยไปจับคนคนเดียวมีไรแต่ละครับผมว่าการตาบุ๋มจัดนั้นทุกเขตครับอย่างเงี้ยนะเฮ้ยเอาให้จริงจังครับเขตรักมาชี้แจงว่าถ้ามีวินมอเตอร์อยู่ร้อยจับแปดครับทุกคนก็รู้หมดแล้วจะที่ผ่านมาหมดเลยคนนอกอะไรเงี้ยซึ่งนี่ก็มีคำอธิบายถูกไหมครับแต่ผมว่าเราต้องรู้เหมือนกันว่าหน้าที่เราคืออะไรครับหน้าที่เราคือออฟเซิร์ฟครับเมื่อเราหาปัญหาในภาพใหญ่ไม่ว่าไปไล่จับมอเตอร์ทีละคนเข้าใจแล้วก็ถามว่าจะน่าจับไงน่าจะปรับยังไงสวัสดีครับเฮ้ยสวัสดีนะสวัสดีครับแต่ก็ไม่อะไรครับเราก็น้อมฟังทุกอย่างครับน้อมรับครับน้อมรับคำเห็นแต่ว่าถ้าพยายามชี้แจงชี้แจงในส่วนเหตุผลที่เราเลือกทำแบบนั้นนะครับบางทีการแก้ช่วยกันนะครับต้องมาที่เราล้างหมูก็ดีนะใช่ครับคือว่ามันจะบอกว่าไม่ใช่ร้านที่อยู่ของถ้าที่อยู่กทมเป็นหลักแล้วล่ะอืมใช่แล้วแล้วช่วยการชีวิตจะง่ายขึ้นใช่ครับถูกไหมครับถูกไหมก็เฉลี่ยเลยฮะบริษัทครับบ้านตัวเองอ่ะครับชวนเพื่อนบ้านครับร้านงานบางเสาหน้าบางเช้าครับให้ผมไม่รู้ผมไม่ช่วยร้านก็ได้ครับแต่ให้ร้านจริงจังนะไม่ใช่ร้านย้อมแย้งไม่งั้นอาจารย์ดุนะพี่ไก่พี่ไก่ต้องโตแล้วไม่ได้ดูกระตุ้นกระตุ้นครับอันนี้เกิดมาใช้อย่างหนึ่งถูกไหมอืมใช่ครับถ้าเราไม่ลงทางตาเราไม่โอ้โหมันเลอะแค่ไหนใช่แล้วและมันก็มาจากพวกเราแหละที่ทำนั่นอย่างที่บอกเราพวกเรานึกว่าขยะเป็นของพิเศษอืมครับทิ้งไว้กลางคืนทางหายหมดทั้งมันครับแต่ทุกขยะมีเจ้าของใช่ครับมีที่มาที่ไปหลอดหนึ่งหลอดก็ต้องมีคนที่สร้างมันขึ้นมาครับถูกไหมต้องช่วยกันนะเดี๋ยวบ้านเมืองเราจะได้น่าอยู่นะครับข้ามฟ้าข้ามมองถนนทองก็ไม่ได้พูดยาวเว้ยครับเราไม่มาเดี๋ยวยาวไปครับชอบแบบนี้คือเราจะวิ่งต่อใช่ไหมครับเนี่ยจะวิ่งวิ่งวิ่งอย่าหยุดใจก็เข้าไปไปไปออกมาวิ่งวิ่งวิ่งพร้อมกันหรือยังพวกเราวังวังวังก็ไม่เพลินนะครับไม่รู้สึกเลยวิ่ง9กิโลดีครับวิ่งแล้วอีซี่นะครับโอ้เก่งมากเก่งมากมากโอ้ไอ้ทีนี้ปีนี้มาวางอารมณ์ใช่ไหมขอโทษแฟนอยู่นะเฮ้ยเยอะไหมแฟนลิวบูเดี๋ยวเรากำลังจะเข้าเส้นชัยกันแล้วนะครับกับมือไปเราไปด้วยกันเมื่อไม่มีวันจะเข้าเส้นชัยด้วยกันนะครับจับมือกันวิ่งเข้าเส้นชัยด้วยกันนะครับมีความสุขไปด้วยกันแข็งแรงไปด้วยกันบ้านเมืองสะอาดไปด้วยกันน่าอยู่ไปด้วยกันนะครับมีความสุขไปด้วยกันครับLine up. That's what.
ับดื่มน้ำแป๊บนึงครับคุณผู้ชมครับกับงานวิ่งอหิงสารันวันนี้ครับเพื่อรณรงค์การลดการใช้ความรุนแรงครับลดการเบียดเบียนซึ่งกันและกันครับCome on, runners! We are waiting for you at the finish line. Come on, the runners! We are waiting for you at the finish line. Let's go! Come on, Brazil! Yay! Hi, ครับที่หนึ่งเลยไหมเนี่ยโอเคครับพี่เราพบกับที่หนึ่งเลยนะครับนักวิ่งหญิงครับนักวิ่งหญิงอันนี้ทีมชาตินะโอ้โหทีมชาติเลยนะครับใช่ทีมชาติอะไรเอ่ยบาสเกตบอลทีมชาติไทยทีมชาติไทยอดีตทีมชาติไทยกีฬาอะไรเอ่ยเป็นนักวิ่งมาราธอนนักวิ่งมาราธอนเลยโอ้โหครับเพราะงั้นวันนี้ก็อีซี่อีซี่เนาะสบายสบายครับเข้าใจแล้วเห็นรอยยิ้มแล้วอีซี่แน่นอนครับก็มีความสุขไปด้วยกันครับไม่เป็นไรครับต้องไปแล้วเดี๋ยวเขาเรียกหนูเรียกทุกคนที่สปอนเซอร์ให้ช่วยดูหน่อยก็อาจารย์มาถ่ายรูปอยู่นะครับทุกคนครับกับงานวิ่งเช้าวันนี้นะครับ very very grateful to flawless RMC bright futures Christian load up group ครับวันนี้ก็อาจารย์มีเลคเชอร์ไปน่าสนใจทีเดียวนะครับเกี่ยวกับ design thinking นะครับการที่เราคิดวิเคราะห์ปัญหานะครับเพื่อช่วยในการแก้ในทุกๆปัญหาที่เราเจอครับCongratulations! Let's go, sir! Okay, ลดการใช้ความรุนแรงนะครับลดการเบียดเบียนซึ่งกันและกันแล้วก็วันนี้เราก็มีเลคเชอร์นะครับเกี่ยวกับดีไซน์ thinking ครับกระบวนการคิดวิเคราะห์ปัญหาในการแก้ไขปัญหานะครับเราจะต้องมี6ขั้นตอนนะหลักๆ empathize นะครับ design problem นะครับมี idea prototype test แล้วก็ scale นะครับเพราะฉะนั้นแล้วทุกปัญหาเราอาจจะมีทางออกที่ดีที่หลากหลายเราก็ต้องมาร่วมไม้ร่วมมือกันนะครับอย่างเช่นตัวอย่างปัญหาของกทม.เรานะครับการทำความสะอาดการทิ้งขยะนะครับเราร่วมไม้ร่วมมือกันทุกๆปัญหาแจ้งเข้ามาได้นะครับที่ทัฟฟี่ฟองดูนะครับนี่จะได้พวงมาลัยด้วยนะครับก็น่ารักอีกแบบครับเป็นไงพิมพ์วิ่งอะไรอ่ะ
ครับน้องพิมหายไปนานนะครับวันนี้น้องพิมมาเป็นนักวิ่งล่ารางวัลนะครับคุณผู้ชมครับวิ่งรับทางบอลบอลได้ด้วยเดี๋ยวตามเลยนี่นี่บอลด้วยบอลด้วยมีลีด้วยยืนยืนมูน่ามูน่าโอ้โหทุกคนได้รางวัลกันหมดเลยทำยังไงครับเนี่ยผมว่าทุกคนมีรางวัลเป็นของตัวเองอยู่แล้วนะครับสำหรับเช้าวันนี้นะครับแล้วก็ขอให้มีรางวัลสำหรับทุกวันเช่นกันนะครับไม่ว่ารางวัลจะเป็นอะไรนะครับผมว่ารอยยิ้มเล็กๆก็เป็นรางวัลที่ดีนะครับYeah, and I think he's the champ. Yeah. Woo! We have another winner here for the 3-kilometer run. Excellent. Okay, ไหมครับวันนี้อาจารย์ครับแล้วเดี๋ยวเช้านี้อาจารย์ต้องไปปฏิบัติภารกิจกี่โมงครับเนี่ยเดี๋ยวว่ากี่ไปดูแซนดี้ก่อนมาครับวันนี้ตันเจครับก็มีแบ่งเวลาให้ครอบครัวได้นะครับอาจารย์ดีมากๆเลยดีนะวันนี้เพื่อนชาวอินเดียเราก็มาเยอะครับExcellent, sir. Excellent. Have a big round of applause for sir. วิ่งมาแล้วได้ยินไหมครับน้องเขาวิ่งดีเอออาจารย์นี่น้องมิลลี่ใช้หลักดีไซน์ thinking นะครับวันนี้เดี๋ยวพาท้ายก่อนครับไม่ธรรมดาIDA ครับครับ IDA เสร็จแล้วเราก็ต้องโปรไทป์เทสหลังจากนั้นเราก็ได้ถ้วยรางวัลเราก็ได้สเกลครับเดี๋ยวไปร่วมดีๆกับน้องกันนะครับ So check from all the champs We have Mr. Babchip From all the champs Come on, let me check sir Let's finish it Let's finish it Let's go Let's go Let's go Come on, let's go Come on man Let's go BobbyExcellent, Bobby. Excellent. Excellent, ma'am. Woo! Those who are standing at finish point, please cheer up for the runners, guys. Please cheer up. Have a big round of applause for all those who are finishing. One minute. Let's finish it hard. Let's go. We have a first winner for 9 kilometers.Yeah, and prize is given by our governor. I request Kun Mili. Kun Mili, please come. ครับวันนี้วันอาทิตย์นะครับก็เป็นอีกหนึ่งวันดีๆนะครับที่เรามีโอกาสเราก็ที่ถึงครอบครัวนะครับเป็นวันครอบครัวครับทุกๆวันอาทิตย์เสาร์อาทิตย์ปกติเราจะเป็นวันที่หลายๆคนสมาชิกในครอบครัวเราว่างพร้อมๆกันนะครับท่านผู้ว่าครับExcellent. ก็คือเดี๋ยวจบจากงานนี้อาจารย์จะไปหาท่านที่เอามาลุ้นปาเจ้ที่มาเป็นผู้ปราศรัยปาเจ้ลุ้นจิตใจกันคุณมินี่ครับ for 9 kilometer finishing 9 kilometer at this age is not an easy task guys ยินดีกับน้องมินี่ครับผมต้องงงนิดหน่อยครับแต่ก็ยินดีด้วยนะครับ We have a youngest participant here with us have a big round of applauseWe have a youngest person here. Hello. We would like to say thank you so much for our governor. That he find the time and come. Thank you so much. We really appreciate with the team. The great job. Thank you so much. Highly appreciate. I hope I can. โอ้ย คุณออยก็ได้รับรางวัลเหมือนกันนะครับ ออยไม่ธรรมดานะครับ 3 กิโลเมตรผมว่าแจกไปเรื่องเวลาดีกว่าแจกไปเลยครับวันนี้ก็คล้ายๆกับฤดูใบไม้ผลินะครับ I request ladies เป็นวันที่ใบไม้ผลิเราไม่ได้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 ไม
ก็ได้รับรางวัลนะครับในวันนี้ครับ Giving profit to everyone by event So please let me win by the event To whom what to give ครับบางทีถ้ามันเป็นวันของเราครับมันก็เป็นวันของเราครับขอให้เรามีความสุขไปในทุกๆวันนะครับเราไม่ต้องกังวลเรื่องของรางวัลที่เป็นวัตถุนะครับคุณมีรางวัลเป็นของตัวเองแน่นอนครับถึงแค่เราจะได้รับมีความสุขไปด้วยกันนะครับวีก็ขอยินดีกับคุณออยครับได้รับรางวัลไปเช่นกันกับเช้าวันนี้นะครับเอากลับบ้านเองครับวันนี้ไม่ได้วิ่งกับทีมนะครับคุณออยได้รางวัลแล้วนะครับ Miss Vinita Shah and Mrs. Sheetal Jain please come on the stage ครับขั้นตอนต่อไปครับเป็นอดีตนักกีฬาทีมชาติครับนักกีฬามาราธอนทีมชาติครับเพราะฉะนั้นแล้วไม่น่าพลาดครับกับถ้วยรางวัลครับผมดูจากรอยยิ้มแล้วพี่สาวคนนี้น่าจะวิ่งอีซี่อีซี่นะครับสำหรับเช้าวันนี้ครับแล้วก็รับรางวัลไปแบบแฮปปี้แฮปปี้ครับคุณหัตถยานะครับครับโอ้โหแน่นอนจริงๆครับคุณหัตถยานะครับ excellent effort guys excellent effort wow I think we have a finisher and a winner here for 9 kilometers guys เพื่อรางวัลสวยงามครับอาจารย์วันนี้ก็เป็นผู้ให้มอบรางวัลนั่นครับ let's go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  What a spirit, guys! What a spirit! Second round, okay. Excellent energy. 6 kilometers, second position. First runner-up. ขณะนี้เรากำลังอยู่ในช่วงวิ่งการการมอบรางวัลนะครับผู้ชมครับ We can do so. Excellent. ขอแสดงความยินดีกับนักวิ่งทุกท่านที่ได้รางวัลนะครับในวันนี้ครับ Come on, Bobby.Let's have a big round of applause for Sheetal Bhavi for running 9 kilometers. ขั้นตอนท้ายๆนะครับของทุกๆงานวิ่งนะครับคุณผู้ชมครับสำหรับงานวิ่งที่มีการมอบถ้วยรางวัลนะครับExcellent. ฉะนั้นรางวัลอาจจะเป็นของเราก็ได้นะครับในวันใดวันหนึ่งครับคุณผู้ชมครับ A big round of applause for Miss Rajni Bankar. Come on. Excellent effort. Super. Winner of 6 kilometers.Congratulations! All the runners, we are waiting for you on the finish line. Thank you, you guys. Bananas are waiting, snacks are waiting, sponsors are waiting. Next 6 kilometer, first winner is Khun Pakin. Khun Pakin, 6 kilometer. 6 kilometer. Sir, first prize, 6 kilometer, please. Leha ji, please, unko diye 6 kilometer ka first one kilometer. First prize. First winner. First winner.We are waiting for you at the finish line. One of the very young winner of 6 kilometer. She is number one, Ashish. What's the name? Kanush. Kanush. 6 kilometer. ก็ยินดีกับน้องผู้ชายด้วยนะครับได้รับรางวัลเช่นเดียวกันนะครับกับเช้าวันนี้ครับคนมอบรางวัลดูคึกคักเป็นพิเศษนะครับเช้าวันนี้ครับ next is 6 kilometers น่าจะเป็นรางวัลของอาจารย์เช่นเดียวกันครับการได้สมมอบรางวัลมอบรอยยิ้มให้แก่กันนะครับ 6 kilometers fast leader we are not stopping here so finish line is there come on okay 3 kilometers fast สำหรับคุณผู้ชมหลายท่านที่ขอถามว่าผมได้รับรางวัลไหมครับผมก็ได้รับรางวัลเช่นเดียวกันนะครับเป็นความสุขและรอยยิ้มของคุณผู้ชมครับกับเช้าวันนี้นะครับผมก็ยินดีด้วยนะครับกับทุกคนที่ได้รับรางวัลนะครับ3 kilometer fast one we have by the A ที่หนึ่งในใจใครโอเคครับอันนี้เดี๋ยวพี่ออยขึ้นรับรางวัลอีกรอบเลย next is 3 kilometer ก็ขอเป็นวันที่ดีนะครับของคุณผู้ชมทุกท่านครับ Samri Jain is my son โอ้ครับลูกชายรับรางวัลนะครับเช้าวันนี้ครับ I ask mom let's go yes
็ดีใจกับคุณลูกเล็กน้อยนะครับ X is second runner up แต่ความสุขก็คือความสุขครับไม่มีการแข่งขันกันใครสุขก็คือสุขครับคุณอังกิกอนครับคุณอังกิกอน first runner up first runner up 6 kilometerวันนี้ทีมนักร้องของเราน่าจะปวดเมื่อยเนื้อตัวนะครับคุณผู้ชมครับก็เลยไม่ได้มาวิ่งนะครับแต่ว่าวันนี้เราก็ได้รับฟังเลคเชอร์ดีๆจากอาจารย์แฟนครับและเราก็ผมว่ามันมีเสน่ห์ในทุกๆการวิ่งนะครับในทุกๆสิ่งที่มันเกิดขึ้นนะครับเราก็จะเห็นโลกที่ดีๆสำหรับทุกกิจกรรมนะครับคุณผู้ชมครับมิสเตอร์สมีรขอบคุณครับ We really thankful for our governor for giving so much of time to give this talk to us. Thank you so much. Next is 9 kilometer first. 9 kilometer first. First welcome. 9 kilometer. Utkarsh. 9 kilometer. I'm hoping you're not going to be surprised. Utkarsh.วันนี้คล้ายๆบรรยากาศงานวิ่งนานาชาติเหมือนกันครับกับงานวิ่งเอาหิมสารันนะครับการวิ่งเพื่อลดการใช้ความรุนแรงขึ้นกันและกันนะครับให้ทุกคนวิ่งเพื่อสันติภาพมีความสุขไปด้วยกันนะครับเซเลนเซเลนครับฟาสเตอร์นะครับฟาสเตอร์นะครับอาดิเตวันนี้ผมว่าจะไม่ใช่แค่น้องออยแล้วก็น้องมิลลี่แล้วนะครับที่จะขึ้นไปรับถ้วยนะครับเดี๋ยวผมขออนุญาตยืนปักหลักรอตรงนี้เลยนะครับผมกลัวจะพลาดโมเมนต์สำคัญไปเช่นกันครับI request Manizi จบขอเชิญรอด้วยกันนะครับว่าจะมีใครขึ้นไปรับรางวัลอีกหน้าที่คุ้นตาคุณผู้ชมนะครับ All the runners we are waiting for you at the finish line Any for your one now Let's kill it Last 50 minutes Any first one now Any first oneSecond runner up. Oh, คนถัดไปครับคนถัดไปครับผมครับเป็นนักวิ่งผู้ชายครับผมดูท่าทางสามารถทำแบ่งทีเดียวครับ 9 กิโลเมตรครับผู้ชนะครับคุณผู้ชมครับคุณพิวานิชครับคุณพิวานิช for 9 กิโลเมตร 9 กิโลเมตร first winner a trophy please guys we are not stopping for trophy 9 กิโลเมตร 9 กิโลเมตร first winner last 50 meters guys let's runLet's run. 9 kilometers first. ยินดีด้วยนะครับคุณพี่รุ่น35นะครับ Any first one? ดูตรงแล้ววิ่งดีครับ Second click first. ลำดับถัดไปนะครับเป็นนักวิ่งผู้หญิงครับคุณผู้ชมครับ Come on, Tunia. Don't stop it. Ananya, 9 kilometers first winner. การแจกรางวัลในวันนี้ก็ Excellent, Tunia. Excellent. มีความน่าตื่นเต้นดีนะครับเราต้องลุ้นกันในทุกๆรางวัลครับว่ารางวัลถัดไปคือกำลังจะแจกรางวัลใดนะครับคุณผู้ชมครับเป็นอีกเสน่ห์หนึ่งมั้งนะครับที่ในการที่เราจะมาร่วมตื่นเต้นไปด้วยกันในทุกครั้งในการมอบรางวัลนะครับว่าจะเป็นการมอบตามลำดับก็ได้นะครับคุณผู้ชมมีเสน่ห์ของมันเช่นเดียวกันครับควรจะเป็นงานเล็กๆอบอุ่นอบอุ่นนะครับเงินแรก18,000เข้าบริจาคเลือด111ครั้งครับโอ้โหอายุ67อายุ67นะครับแข็งแรงมากๆครับบริจาคเลือดมา100ครั้งนะครับ Thank you so much Let's do it Let's run Let's run it up in 6 kilometers Let's run it up ก็ขอขอบคุณคุณผู้ชมทุกท่านที่อยู่มาด้วยกันนะครับสำหรับคุณผู้ชมท่านใดที่ต้องการการพักผ่อนนะครับพักผ่อนได้นะครับหรือว่าดูไลฟ์พักผ่อนด้วยกันนะครับโอ้ our youngest พิธีการการมอบรางวัลนะครับ our youngest runnerอายุแค่5ขวบนะครับวิ่งหนัก9กิโลวิ่งหนัก9กิโลกับคุณพ่ออายุแค่5ขวบครับเอาเย็นเย็นเลยวิ่ง9กิโลทีเดียว Age of 5 It's the age of 5 9 กิโลเมตรนะครับน้องแข็งแกร่งมากๆครับอายุ5ขวบเองนะครับ May I please request Sunuji Kothari from Flawless to come on the stageFirst runner up 9 kilometers.
ครับยินดีกับน้องนะครับถ้วยใหญ่มากๆเลยนะครับเมื่อเทียบกับขนาดของน้องแล้วนะครับน้องคนถัดมาครับยังตัวน้อยเช่นกันนะครับน้องผู้หญิงนะครับLet's go, boy! ลงใหญ่ไปแล้ว6กิโลเมตรนะครับวันนี้มากับคุณพ่อนะครับมารับรางวัลด้วยกันนะครับเดี๋ยวมาดูนะครับว่าคุณพ่อกับคุณลูกใครจะยิ้มกว้างกันนะครับเท่าๆกันเลยนะครับคุณผู้ชมครับ I request all the press sponsors to come closer to the stage ลำดับถัดไปนะครับพี่วันชัย congratulations ครับเป็นรางวัลที่1นะครับ6กิโลชนะเลิศครับผมระยะ6กิโลเมตรครับ Next in the 3 kilometer category and it is the cameraman is waiting please don't kill the time let's finish it give your best shot excellent guys give your best shot let's go guys wooครับอาจารย์ก็ยังดูมีความสุขอยู่ในงานอยู่นะครับคุณผู้ชมครับ so now I request เพราะฉะนั้นก็ถือว่าเป็นการทักทายกันครับก่อนที่อาจารย์จะกลับไปพบกับครอบครัวนะครับเดี๋ยวเรามาดูต่อครับครอบครัวของอาจารย์เช่นกันนะครับ big round of applause for Sukhin Bob Sukhin Anand congratulations nice to see you at this age excellent efforts three kilometers winner Number one for 3 kilometers. I request Neha Mona to please hand over the trophies. Let's go. We have to stop. Come on, second position. 3 kilometers. That's my daughter, Devina. Rap, คนถัดไปนะครับลูกสาวครับ A proud moment for my son. I request my husband to join. We have a nice finish. No finishing. งานครอบครัวกันนะครับ Big round of applause for. เหมาะกับวันที่ดีวันนี้ครับเป็นวันครอบครัวมาร่วมวิ่งด้วยกันรับรางวัลไปด้วยกันนะครับและเดี๋ยวก็ไปรับประทานอาหารอร่อยๆไปด้วยกันครับ in the 3 kilometer category first runner up okay thank you very much สังเกตเห็นนะครับว่านักวิ่งหลายๆท่านกำลังรอรับรางวัลก็ยิ้มกว้างครับคุณผู้ชมครับเดี๋ยวรออีกแป๊บนึงนะครับเรามาดูบรรยากาศการรับรางวัลก่อนนะครับอยู่เทียบผมไม่ว่า Okay let's go Here we have the power come on Woo finishing the 9 kilometer race excellent job guysMy name is also our platinum sponsor, our diamond sponsor, RMC. Big round of applause for our pacers. Excellent job for our pacers. Big round of applause. 6 kilometers, second, 3 kilometers, second prize. Second position, first runner up. That's one. Congratulations.Guys, big round of applause for pacers, guys. Woo! Is there anybody from the Lodha group? Vikasji, are you around? Sapna Bhabhi, if you are around, please join us on the stage. Anybody from Bright Future? And I request.Everybody to enjoy the breakfast that has been set up behind the stage. All the runners, we are waiting for you. The gold medal, the trophies, the bananas, the snacks, everything is waiting for you. Especially the cameraman. First runner up for 9 kilometers. Ready to take the pictures. First runner up for 9 kilometers.
น้องบอลของเราของผมนะครับก็ขึ้นรับรางวัลเหมือนกันนะครับน่าจะเป็นรางวัลแรกของน้องเขาเหมือนกันนะครับน้องก็จะยิ้มเขินๆหน่อยนะครับอ้าวแต่เป็นน้องมอบให้อาจารย์แทนแล้วนะครับยังไงเนี่ยอ้าวนี่กิโลเมตรสักกินได้แล้วจากไปแบบเงียบๆครับ3กิโลเมตรสักกินได้แล้วครับ3กิโลเมตรสักกินได้แล้วครับน้องพิมครับนี่ไก่มาในคอนเซ็ปต์วิ่งน้อยแต่ต้องวิ่งได้ช่วยนะไก่ทั้งหมดทุกไก่ทั้งหมดครับกิมอพิกแล้วนะครับสวัสดีครับ6 กม. Fast runner up 6 km Wow you have some more guys Anyone from Chan Textiles from RC Diamond Diam Rusa I request you to come upon the stage ก็เป็นรางวัลนะครับคุณผู้ชมครับความสุขเช้าๆวันนี้นะครับ Second runner up3 kilometers. Second runner. I think. Sham, sorry. All the runners. Sham. We have a winner for 3 kilometers here. A winner for 3 kilometers. Come on. What's your name? Lucy, come on, it's time for you to get your trophy first. 3 kilometer winner. Come on, runners. The winner for the 3 kilometer is Lucy. The cameraman is waiting to take your magical picture. Casa Bambino International School. สังเกตได้เลยนะครับว่านักวิ่งทุกท่านนะครับมีรอยยิ้มที่ขอบใจนะครับ Anyone from Team Design? Small girls.I request you to come on the stage. บรรยากาศการมอบรางวัลเท่านั้นนะครับแต่จริงๆแล้วบรรยากาศโดยรอบทุกคนยิ้มแย้มแจ่มใสครับทุกคนเราอยู่กันที่ส่วนตะจุจักนะครับแต่ว่าการวิ่งของเรายังไม่จบเพียงเท่านี้นะครับเพราะว่าเดี๋ยวเย็นนี้เราจะมาวิ่งกันต่อนะครับกับงานวิ่งของเทศกาลสงกรานต์นะครับคุณผู้ชมครับ All the three medals for 9 km give a big round of applause เดี๋ยวเรามารอชมกันนะครับว่าเย็นวันนี้งานวิ่งสงกรานต์จะเป็นยังไงบ้างครับตอนนี้มาร่วมยินดีกับน้องๆพี่ๆที่ได้รับรางวัลกันก่อนนะครับทุกคนสตรองมากครับ Next we have 6 kilometers Oh we have a winner first in 6 kilometer category Stuti Can I call your father? Where's Mr. Abhishek? Oh okay They announce our sponsors Mrs. Pooja Thank you for sponsoring our event Get your trophy please 6 kilometers winner 9 kilometer finish งานวิ่งในวันนี้นะครับผมว่าผมน่าจะนิยามว่าเป็นงานวิ่งที่อบอุ่นนะครับทุกคนเหมือนได้วิ่งไปด้วยกันได้รางวัลไปด้วยกันนะครับคุณผู้ชมครับไม่ว่ารางวัลจะเป็นอะไรก็ตามนะครับอย่างน้อยๆก็สุขภาพนะครับ winner for 6 kilometer we send you the trophyครับและสำหรับเย็นนี้ครับทุกคนหลายท่านถามผมว่าจะมาไลฟ์ไหมนะครับตอบได้เลยครับผมมานะครับแต่จะไลฟ์หรือไม่เดี๋ยวมาติดตามชมกันนะครับเย็นนี้ครับว่าผมจะได้ไลฟ์ไหมนะครับคุณผู้ชมครับแต่ว่าเย็นนี้ก็อากาศอาจจะยังร้อนอยู่เหมือนกันนะครับคุณผู้ชมครับเพราะฉะนั้นถ้าที่ที่คุณผู้ชมอยู่อากาศร้อนก็ระมัดระวังอากาศร้อนนิดนึงนะครับสำหรับช่วงนี้ครับถ้าเราต้องมาเดินกลางแจ้งภายนอกนะครับในช่วงที่อากาศร้อนคุณผู้ชมอาจจะมีตัวช่วยดีๆครับเช่นพัดลมจิ๋วนะครับเราอาจจะสามารถช่วยคลายร้อนได้นะครับกดเปิดพัดลมครับครับเราก็สามารถช่วยคลายร้อนได้นิดหน่อยนะครับครับโอเคหมดช่วงขายของแล้วครับเรามาชมบรรยากาศกันต่อครับThe first runner up from 6 kilometers. แต่ว่าถ้าสมมุติว่าเย็นนี้ผมได้ไลฟ์นะครับคุณผู้ชมครับ
ผมเชื่อเหลือเกินว่าทีมวิ่งของผมที่เห็นผมเช้าวันนี้นะครับน่าจะมาร่วมวิ่งมาร่วมสนุกกันเย็นนี้แน่นอนครับเพราะว่าหลายๆท่านก็อาจจะปวดไปกันนิดหน่อยครับนอนพักเยียวยาจิตใจกันแป๊บนึงแล้วเดี๋ยวน่าจะมาสนุกกันตอนเย็นครับกับงานวิ่งสงกรานต์รันนะครับArshita น่าจะเป็นงานแรกที่เราวิ่งตอนเย็นสำหรับปีนี้เลยทีเดียวนะครับกับงานวิ่งสงกรานต์รันในเย็นวันนี้นะครับคุณผู้ชมครับโดยเราจะวิ่งกันที่สวนรถไฟครับอยู่ไม่ใกล้ไม่ไกลกับสวนจตุจักรแห่งนี้นะครับในระหว่างนี้ผมขอเล่าเกร็ดประวัติสวนจตุจักรนิดนึงครับเนื่องจากว่าวันนี้อาหิงสารันเนาะอาหิงสาเป็นภาษาละตินครับแปลว่าการไม่เบียดเบียนกันไม่ใช้ความรุนแรงนะครับซึ่งส่วนจตุจักรเนี่ยคำว่าจตุจักรก็เป็นภาษาสันสกฤตเหมือนกันแต่ว่าสี่รอบนะครับเนื่องจากว่าแต่เดิมเนี่ยพื้นที่แห่งนี้นะครับมีการเฉลิมฉลองตอนที่รอการนะครับอายุสี่สิบแปดพรรษานะครับหรือสี่สิบแปดพรรษานะครับดังนั้นจะมีการตั้งชื่อว่าส่วนจตุจักรแต่ว่าสี่รอบนะครับสี่คูณสิบสองนะครับก็คือสี่สิบแปดพรรษานะครับคุณผู้ชมครับก็เป็นความเชื่อมโยงเล็กๆนะครับกับภาษาสันสกฤตครับ Now we have the second runner up for the 9 kilometer โดยงานนี้เนี่ย second runner up for the 9 kilometer and your name is ในหลากหลายประเทศนะครับแล้วก็กว่า90เมืองเลยทีเดียวครับเพราะฉะนั้นแล้วน่าจะเป็นงานวิ่งที่มีผู้ร่วมเข้าวิ่งทั่วโลกแล้วอาจจะมากที่สุดในโลกก็ได้นะครับเพียงแต่ว่าที่ประเทศไทยเริ่มจัดเป็นครั้งแรกนะครับเราเลยอาจจะนักวิ่งร่วมกันน้อยได้หน่อยครับจริงๆงานนี้มันไม่ใช่งานที่เราจะมาชิงรางวัลจริงจังนะครับเป็นงานวิ่งที่เรามาร่วมรำลึกถึงการที่เรางดใช้ความรุนแรงซึ่งกันและกันนะครับโอ้ตัวนะตัวสวัสดีครับ Putting people The finish line please Hot up The snacks The medals The trophies ตอนนี้เราก็ยังอยู่ในช่วงมอบรางวัลอยู่นะครับ Switch the cameraman The magician is still waiting for you guysSo please, come as quick as possible. I can see smiles everywhere. I can see smiles everywhere, guys. Everyone is smiling with their medals, with their trophies. We have many first-time runners here. We are running first-time on this track. All together. All together. All together. Hands off to the spirit. กับเช้าวันใหม่ครับคุณผู้ชมครับ Hands off to all the runners who are running first time this time. Thank you very much.Big round of applause for the first time runners. Let's go. The finish line is there. The finish line is there. Let's go. โอ้คุณพี่นักวิ่งคนนี้หล่อดีนะครับคุณผู้ชมครับก็ช่วยเพิ่มความสดใสให้กับคุณชมและผมได้แน่นอนครับคุณผู้ชมครับคุณนะครับขออนุญาตนะโอเคยังครับยังครับยังไปไม่ได้ครับอาจารย์ต้องถ่ายรูปอีกครั้งนึงครับเติมความสดชื่นในการก่อนนะครับเราสติลฮาฟซัมเป็นภาพนักเตะนะครับคุณนักรันนิ่งเหมือนกับการบอกสวัสดีกันและกันเหมือนกันนะครับเราเชียร์อัพพอร์ตเดมขอบคุณนะครับขอบคุณครับอาจารย์เราขอช่วยกันให้กับน้องผู้หญิงท่านนี้อีกนิดนึงนะครับยินดีกับน้องผู้หญิงด้วยนะครับเฮ้ยหวานครับไปโอ้สวัสดีครับสวัสดีครับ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 ผมก็เดี๋ยวขออนุญาตถ่ายรูปแป๊บนึงนะครับคุณผู้ชมครับ Are you ready 1 2 3 1 2 3 1 2 3 1 2 3ครับเดี๋ยวว่าอีกทีนึงได้ครับขออนุญาตลาไปก่อนนะครับคุณผู้ชมครับสวัสดีครับ Have a good day ครับรอข้างหลังเลยครับสวัสดีครับคุณผู้ชมครับวันนี้แวะมาตลาดสกอร์นะก็อยู่ใกล้สวนจตุจักรมาฉลองถ้วยผมยื่นได้ถ้วย5คนใครได้ถ้วยยกมือดิโอ้ได้กันหลายคนเลยนะครับวันนี้
พี่ไก่เฉลยได้อย่างนั้นเลยพี่กินที่ต้มกันนะเบาๆตะกอก็ของกินเยอะนะครับพาไปเดินรอบก่อนนะได้ครับเลือกกินอะไรเนี่ยทีมเราก็กินข้าวต้มกันนะครับเสร็จแล้วก็โอเคนะครับมาตะกอก็อยู่บริเวณสุจักรนะครับย่านไหนร้านไหนไงร้านนะครับครับนานแล้วครับช่วงหลังค่อยได้มาข้าวน่ากินมากเลยข้าวแกงน่าทานมากเลยครับได้ครับนี่นะครับขออนุญาตถ่ายกับท่านผู้ชมได้รับชมไปพร้อมๆกันนะครับกับอาหารน่ารับประทานที่อัลตะกอนะครับอะไรขายดีสุดขายทุกอย่างเลยทำไม่ทันเลยเนี่ยข้าวเยอะเนาะครับปลาทอดนะครับอาจารย์ก็ไว้ถ่ายรูปกับแม่ค้าแป๊บนึงนะครับถ่ายรูปแม่เลยนะแล้วอยู่กันที่ตลาดอตปนะครับคุณผู้ชมครับอยู่บริเวณใกล้ๆกับสวนจตุจักรสวนรถไฟนะครับอยู่ในบริเวณเดียวกันครับก็เดี๋ยวเช้าวันนี้อาจารย์จะพามาเยี่ยมชมตลาดอตปกันนะครับว่าที่นี่เป็นยังไงกันบ้างครับกับเช้าวันอาทิตย์วันนี้นะครับในขณะที่ทีมวิ่งของเราก็กำลังฉลองกับถ้วยรางวัลของนักวิ่งนะครับผมเห็นแล้วก็หิวเหมือนกันนะครับแต่ว่าเดี๋ยวเรามาไลฟ์ที่อัตกรก่อนนะครับนี่นะหมูแดงแล้วก็ครับไปเดียบก่อนเพราะเราตรงนี้เป็นโซนโรงอาหารนะครับภายในบริเวณตลาดอตปครับคุณผู้ชมครับก็จะมีอาหารพร้อมรับประทานนะครับมีทั้งข้าวแกงนะครับข้าวหมูแดงนครปฐมนะครับเจ๊ต้วนนะครับครับอาจารย์ประทับใจร้านนี้ที่เดียวนะครับหมูแดงหมูกรอบแต่ก็ต้องมีผลผลมาที่นี่ของแพงก็ต้องเลือกเอานะครับเราก็มีหลากหลายนะถ้ามีแพงมากถูกมากก็คนคนลงไปและที่นี่คือขึ้นชื่อด้านไหนครับอาจารย์ก็มีทั้งตลาดผลไม้อาหารเนี่ยหมูปิ้งอะไรเงี้ยนะครับร้านนี้ก็ดังครับแล้วก็ช่วงนี้หน้าทุเรียนแล้วด้วยป่ะครับอาจารย์หน้าร้อนทุเรียนออกแล้วป่ะครับอะไรนะที่นี่ก็ขึ้นชื่อเรื่องทุเรียนสวัสดีค่ะสวัสดีครับผลไม้ไปดูร้านข้าวแกงที่ผมก็ซื้อประจำอยู่ได้ครับเดี๋ยวตามอาจารย์ไปซื้อข้าวแกงกันครับคุณผู้ชมครับอันนี้คือบรรยากาศภายในตลาดอัตกรนะครับใช่ครับอาจารย์แต่ที่นี่ก็มีตลอดปีนะทุเรียนกลิ่นหอมครับทั้งข้าวหวานครับคุณผู้ชมครับน่ามาดีครับไม้ตะกุแดงอ๋อที่ไหนเนี่ยรู้ตัวที่ตามไม่ทันถ้ามากไปนะครับมาดีครับดีมากครับครับเราตามอาจารย์ไปชมตลาดอัตกรกันต่อนะครับมาดูว่าอาจารย์จะเลือกซื้ออะไรนะครับน้ำพริกนี้อร่อยดีนะน้ำพริกแม่มารีตัวใหญ่เยอะโอ้ครับเอาเดินมาทำไมเดี๋ยวคนนี้ไม่กินข้าวเหรอครับน่ารับประทานครับกับน้ำพริกแม่มาลีนะครับครับข้าวแกงแม่มาลีครับก็ในระหว่างที่อาจารย์ถ่ายรูปกับพี่น้องประชาชนนะครับเดี๋ยวผมจะพาไปชมบรรยากาศร้านขายข้าวแกงก่อนนะครับโอ้มากันหม้อใหญ่ๆเลยนะครับร้านนี้กับข้าวเยอะนี่ครับน่ารับประทานนะครับคนต่อแถวเยอะทีเดียวน่าจะบ่งบอกถึงความน่าอร่อยนะครับอร่อยแกงบัวอาจารย์มีใช้คำว่าแกงบัวโกนะครับน่าสนใจแล้วที่ทุกหม้อครับจะมีป้ายบอกครับว่าอาหารชนิดนั้นคืออะไรบ้างครับคุณผู้ชมครับเดี๋ยวผมจะเข้าไปใกล้ๆนะครับหน้าตาดีทีเดียวครับมีทั้งชื่อเมนูแล้วก็ราคาติดไว้นะครับเลือกซื้อกันตามอัธยาศัยได้เลยร้านข้าวแกงแม่มาลีนะครับนอกจากข้าวแกงแล้วก็ยังมีอย่างอื่นด้วยนะครับข้าวเยอะซื้ออะไรครับแล้วก็มีสายไม้ผลไม้ครับเรียงไหมผ
มีร้านนึงที่เคยมาไปบ่อยทุเรียนก็เริ่มออกแล้วนะครับแล้วก็มีมะยงชิดบ้างตอนนี้ใช่ครับมะยงชิดแล้วตอนนี้กำลังทุเรียนครับสวัสดีครับขอโทษค่ะขอโทษครับขอโทษครับโอ้มะยงชิดเยอะเลยครับผลไม้โปรดของอาจารย์คืออะไรเอ่ยอะไรนะผลไม้โปรดมีแรดกินอ๋อครับเรียกมากตามฤดูกาลไปมีแอปเปิ้ลครับทุกคนครับแต่ของนี่ก็จะราคาสูงนิดนึงจะต้องเลือกเอาเนาะใช่ครับถ้ามันใหญ่แล้วก็ต่อรองได้ครับสวัสดีนะแล้วปกติอาจารย์เดินตลาดบ่อยไหมครับไม่บ่อยๆนานๆอย่างนี้ก็มาวิ่งดีก็มาเถอะครับร้านนี้แต่ก่อนก็ซื้อร้านนี้เวลาไปซื้อไปให้กับฝ่ายคนเป็นไงบ้างครับเมื่อวานก็ยิงแข็งแรงเนี่ยอาจารย์ก็มาแวะกับพ่อค้าผลไม้นะครับที่อาจารย์มาแวะประจำนะครับแต่ก่อนมีลูกป้าสองคนครับลูกเสียไปเพราะโควิดโอ้ครับก็นานแล้วล่ะก็มาเยี่ยมเยียนกันนะครับนั่งเหรอใช่ค่ะนั่งแล้วเหรอใช่ค่ะว่าครับเนาะทุเรียนนะครับผมนั่งยืนชิดเหรอครับนี่อะเดินดูตลาดครับใช่ครับอาจจะยังเช้าอยู่ด้วยไหมครับอาจารย์เช้าแล้วแปดโมงแล้วมีแต่คนรถด้วยเนี่ยแท้ค่ะชมพู่ก็มานะครับชมพู่เมืองเพชรครับอันนี้ผมว่าหลายๆท่านน่าจะได้เลือกซื้อผลไม้กลับบ้านกันแน่เลยนะครับข้าวนี่ร้านมาตลิดที่ประจำครับซื้อร้านนี้ประจำเพราะอะไรป่ะเพราะอะไรครับอาจารย์ดีชอบกินมาตลิดโอ้ตอนนี้มันเลิกกินแล้วอ้าวครับสบายดีนะจ้าสบายดีไม่เห็นไม่กล้าถามทุกคนเลยเนาะพี่แขกโอ้โหนี่ตัวใหญ่นี้แต่นี่ไม่ใช่บางบ่อใช่ไหมทุกบ่อบางบ่อบ่อเออคนดูพันทำครับไม่กินข้าวเหรอกินเรียบร้อยไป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 อาจารย์ไปกินเลยครับครับเดี๋ยวเราไปกันต่อนะครับแล้วก็พอหายากเลยครับก็เริ่มสังเกตเห็นผู้คนมาเริ่มจับจ่ายกันมากขึ้นนะครับมีร้านขนมไทยนะครับเหมือนมีข้าวแช่ด้วยนะครับเหมาะกับหน้าร้อนครับคุณผู้ชมครับขนมไทยก้าวพี่น้องครับมีขนมได้หลากหลายดีใช่ครับดีนะมาขายข้างนอกแบบนี้ขายดีนะดีทุกอย่างเลยขนมไทยขายที่ไม่ยากนะครับเป็นทองชื่อขนมโบราณเยอะครับครับเดี๋ยวผมขายขนมให้ดูนะครับขนมไทยมาที่แหละครับประมาณนี้นะครับกับตลาดอตก.ครับคุณผู้ชมครับมาเลือกชมเลือกช็อปเลือกชิมเลือกใช้กันได้นะครับหลายๆท่านก็ให้ตลาดอตก.เป็นแหล่งอาหารเช้านะครับมาเติมพลังกันครับอาจารย์ก็วนกลับมาที่โต๊ะกินข้าวเราอีกครั้งนึงนะครับเดี๋ยวเราก็จะมาเริ่มลงมือรับประทานอาหารเช้ากันครับเดี๋ยวเรามาดูกันว่าชาวนี้อาจารย์ทานอะไรกันบ้างนะครับกินไม่ลงก็เหนื่อยมีนะหมูทอดปลาเค็มปลาเลียบผัดกระเทียมดองครับผัดไม้กุ้ยช่ายตับเบอร์ครับเชียร์ไข่โต๊ะโอเคครับวิดีโอครับมายั่วปลาหมูพวกเรายั่วน้ำลายของคุณผู้ชมครับครับก็ขอคุณผู้ชมมีความสุขมากๆรับประทานอาหารให้อร่อยครับแล้วเรากลับมาพบกันใหม่นะครับสวัสดีครับ